އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އަޅުމެން މިގަޑީގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ދަފަރާ އަދާ މާދަމާގެ ޖީލު ދުންފަތުގެ ނުރައްކަލުން ސަލާމަތް ކުރަމާ މި ނަމުގަ މި ޝިޢާރުގެ ދަށުން އަޅުމެން ކުރިއަށް މިގެންދާ ޕެނަލް ޑިސްކަޝަން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. މި ޕެނަލް ޑިސްކަޝަންގަ މި ބައިވެރިވަޑައިގަންނަވަނީ ވަރަށް ޚާއްޞަ ބޭފުޅުން ކޮޅެއް. ޕެނަލް ޑިސްކަޝަންގަ ޚާއްޞަ ގޮތެއްގަ ބައިވެރިވަޑައިގަންނަވާ. އެގޮތުން އަޅުގަނޑު ޕެނަލްގަ ތިއްބަވާ ބޭފުޅުން ތަޢާރަފް ކޮށްލާނަން. ފުރަތަމަ އަޅުގަނޑާ އެންމެ ގާތުން މިއިންނެވީ ޞިއްޙީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް. ދެން މިއިންނެވީ ޞިއްޙީ ވަޒީރުގެ ނާއިބު އަޙްމަދު ޙަމްދާން ނާޞިރު. ދެން އިންނެވީ އައިޖީއެމްއެޗްގެ ފިޒީޝަން ޑޮކްޓަރ މުޙައްމަދު ޢަލީ. ދެން މިއިންނެވީ އެޗްޕީއޭގެ ޑެޕިއުޓީ ޑިރެކްޓަރ ޙަސަން މުޙައްމަދު. ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން ހުރިހާ ބޭފުޅުން ވެސް އިނގޭތޯ ޕެނަލް ޑިސްކަޝަން. އަޅުމެން މި ޕެނަލް ޑިސްކަޝަންއަށް ބަލާލާއިރު، މި ޕެނަލް ޑިސްކަޝަނަކީ ޚާއްޞަ ގޮތެއްގަ ރާއްޖޭގަ ދުންފަތް ކޮންޓްރޯލް ކުރުމަށް 5 އަހަރުގެ މާސްޓަރ ޕްލޭނެއް އެކުލަވާލުމަށް ހަމަޖެހިފަވާއިރު، މިކަމާ ގުޅިގެން ޚާއްޞަ ތަފާތު މަސައްކަތްތަކެއް ޞިއްޙީ ވުޒާރާއިން ކުރައްވަމުން ގެންދަވާއިރު، އެ މަސައްކަތްތަކުގެ ތެރެއިން އަޅުމެން މި ޚާއްޞަ ގޮތެއްގަ މި ކުރިއަށްގެންދާ ޕެނަލް ޑިސްކަޝަނެއް ކަން ފާހަގަކޮށްލަން. ދެން މި ޕްލޭން އެކުލަވާލަނީ ކަމާބެހޭ އިދާރާތަކުގެ އިތުރުން ރައްޔިތުންގެ ޚިޔާލާ ބައިވެރިވުމާ އެވެސް އެކުގަ. އަދި މި ޕެނަލް ޑިސްކަޝަންގެ ޚާއްޞަ ގޮތެއްގަ މައިގަނޑު އެއް މަޤްޞަދަކީ މި އާއްމުންނާ އެކިއެކި ދާއިރާތަކުގަ މަސައްކަތް ކުރައްވާ ޕްރޮފެޝަނަލް ބޭފުޅުންގެ ޚިޔާލާ މަޝްވަރާ ހޯދަން ފެށުން. ޚާއްޞަ ގޮތެއްގަ މި މަސައްކަތް ހެލްތު މިނިސްޓްރީން ކުރިއަށް ގެންދާއިރު، މީގެ އިތުރުން ވެސް އެކި ގޮތްގޮތުން މާސްޓަރ ޕްލޭނަށް ކަމާ ގުޅުންހުރި ފަރާތްތަކުން ޚިޔާލު ހޯދަމުން ގެންދާއިރު، މިފަދަ ޕެނަލް ޑިސްކަޝަނަކުން ވެސް ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދާނެކަން މީ ހަމަ ޔަގީނުން ވެސް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. ދެން މި ޕެނަލް ޑިސްކަޝަނަށް ބަލާލާއިރު، ޕެނަލް ޑިސްކަޝަންގަ ސުވާލު ކުރުމުގެ ފުރުސަތު ވެސް އަޅުމެން ބެލުންތެރިންނަށް އެބަ ހުޅުވާލަން. އެގޮތުން ޕެނަލް ޑިސްކަޝަންގަ ސުވާލު ކުރަން ބޭނުންވާ ފަރާތްތަކުން އަޅުމެންނަށް މި DFR ސްޕޭސް ނަމާ ފޯން ނަންބަރު ޖެއްސެވުމަށްފަހު އެސްއެމްއެސް ކުރެއްވުމުން އަޅުމެން މި ތިބޭފުޅުންގެ ސުވާލުތައް ވެސް މި ޕެނަލް ޑިސްކަޝަންގަ މި ބައިވެރިވަޑައިގަންނަވާ ޚާއްޞަކޮށް ޕެނަލިސްޓުންނަށް ކުރުމުގެ ފުރުސަތު ތިބޭފުޅުންނަށް ލިބިގެން ދާނެ. ދެން އަޅުމެން ޕެނަލް ޑިސްކަޝަންގެ ފުރަތަމަ ބައެއްގެ ގޮތުގަ ހަމަ މި ޕެނަލްގަ މި ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުންނަށް ސުވާލުތައް މި އަމާޒު ކުރާނަން. މި ޚާއްޞަ ގޮތެއްގަ މި ދަފަރާ މީގެ ތެރެއިން ތަފާތު މަސައްކަތްތަކެއް ޚާއްޞަކޮށް މި ދުންފަތް ކޮންޓްރޯލް ކުރުމަށް، މި ދުންފަތާ ގުޅިގެން މި ހޭލުންތެރި ކުރުމަށް މި ހެލްތު މިނިސްޓްރީގެ ފަރާތުން މި ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން މި ހަމަ ސިލްސިލާކޮށް މަސައްކަތްތަކެއް ކުރެވިގެންދާއިރު، ހަމަ މި ސުވާލުތަކުގަ ވެސް ހަމަ މިކަމާ ގުޅޭ މުހިއްމު ބައިތައް ހިމެނިގެންދާނެ. އެގޮތުން އަޅުގަނޑު ހަމަ ފުރަތަމަ ސުވާލު ވަޒީރަށް ކޮށްލާނަން. ފުރަތަމަ ސުވާލެއް ގޮތުން އަޅުމެން އަހާލާ ހިތްވަނީ، ދާދި ފަހުން ސަރުކާރު މިވަނީ ރައްޔިތުންގެ ޞިއްޙީ ދުޅަހެޔޮކަމަށްޓަކާ މި ރާއްޖޭގަ ދުންފަތް ކޮންޓްރޯލް ކުރުމަށް މުހިއްމު އަދި ހަރުދަނާ ފިޔަވަޅުތަކެއް އަޅުއްވާފަ. ދުންފަތް ކޮންޓްރޯލް ކުރުމަށް 5 އަހަރުގެ ޕްލޭނެއް އެކުލަވާލުމުގެ ބޭނުމަކީ ކޮބައިތޯ އަޅުގަނޑު ހަމަ ފުރަތަމަ ވެސް އަހާލާ ހިތްވޭ. އަދި މިފަދަ ޕްލޭނެއްގެ ތެރެއިން މި މަސައްކަތް ކުރިއަށް ގެންދިއުމުން މިކަމުގަ އިތުރަށް ލިބޭނެ ކުރިއެރުމަކީ ކޮބައިތޯ ހަމަ ފުރަތަމަ ވެސް އަޅުމެން ފުރަތަމަ ސުވާލެއް ގޮތުން ވަޒީރަށް ކޮށްލަން ބޭނުން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު ސުވާލެއް ތި ކުރެއްވީ. ރައްޔިތުންގެ ވަރަށް ގިނަ ބޭފުޅުން ވެސް މި ސުވާލުގެ ޖަވާބަށް އިންތިޒާރު ކުރައްވާނެ ސުވާލެއް. 5 އަހަރު ދުވަހުގެ ޕްލޭނެއް މި އެކުލަވާލުމުގެ ބޭނުމަކީ ކޮބައިތޯ؟ ދެންމެ ތި ފާހަގަކުރެއްވި ފަދައިން ދިވެހިރާއްޖޭގަ މި އާބާދީ ދިވެހި ރައްޔިތުން ދުންފަތާ ދުރުހެލި ކުރުމަށްޓަކާ ސަރުކާރުން އަޅުއްވަމުން ގެންދަވާ މުހިއްމު ފިޔަވަޅުތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ފިޔަވަޅަކީ މި މަލްޓި ސެކްޓޯރަލް ޕްލޭނެއް އެކުލަވާލައިގެން މިކަމުގެ ކަންކަން ތަންފީޒު ކުރަމުން ގެންދިޔުން. މީގެ މުހިއްމު ބޭނުންތަކެއް އެބަހުރި. އެންމެ ފުރަތަމަ ބޭނުމެއްކަމަށް އަޅުގަނޑަށް ވިސްނެނީ އަދި އެކަން ނިންމެވި އެއް ސަބަބަކީ ދެމެހެއްޓެނިވި ގޮތެއްގަ މިކަން ކުރިއަށް ގެންދިޔުން. މީކީ އެއްދުވަހަކުން ދެދުވަހަކުން އެއްއަހަރަކުން ދެއަހަރަކުން އަޅުގަނޑުމެން ބޭނުންވާ މަންޒިލަށް އެންމެ ފަސޭހައިން ދެވޭނެ ކަމަކަށް ނުވާތީ، ދެމެހެއްޓެނިވި ގޮތެއްގަ މިކަން ކުރިއަށް ގެންދިޔުމަށްޓަކާ މިފަދަ ޕްލޭނެއް އޮތުން ވަރަށް މުހިއްމު ކަމަށް ސަރުކާރުން ގަބޫލުކުރޭ. ދެވަނަ ކަމަކަށް މިފަދަ ކަމެއް ކުރަމުން ދާއިރު ވަރަށް ގިނަ ގޮންޖެހުންތަކާ ވެސް ކުރިމަތިލާން ޖެހޭނެކަން އެއީ އަޅުގަނޑުމެންނަށް ދެނަހުރި ކަމެއް އިނގޭތޯ. ދުނިޔޭގަ ވެސް މިކަން ހިނގަމުންދާ އުސޫލު. ވުމާއެކު އެފަދަ ގޮންޖެހުންތަކެއް ހުރެއްޖެނަމަ، އެ ގޮންޖެހުންތަކުން އަރައިގަތުމަށްޓަކާ ޕްލޭންގަ ގެންނަންޖެހޭ އެޑްޖަސްޓްމަންޓްސްތައް ގެނައުމާ، ރިވައިޒް ކުރުމާ، ގޮންޖެހުމަށް އަރައިގަތުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމާ، އަދި އޭގެ ކުރިން ވެސް އެކަންކަން ދެނެގަތުން އެއީ މިފަދަ ޕްލޭނެއް އެކުލަވާލުމުގަ ވަރަށް މުހިއްމު ކަމެއް. ތިންވަނަ ކަމަކަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ ދައުލަތުގެ އެންމެ މުއައްސަސާއަކުން ކުރެވޭނެ ކަމަކަށް ނުވާތީވެ، ވަރަށް ގިނަ މުއައްސަސާތައް ގުޅި ލާމެހިގެން ކުރަންޖެހޭ ކަމަކަށް ވާތީވެ، މި މުއައްސަސާތައް ގުޅުވައިދޭނެ އެންމެ މުހިއްމު ޕްލެޓްފޯމަކަށް ވެގެން ދާނީ ވެސް މިފަދަ ޕްލޭނެއް އެކުލަވާލައިގެން ކަމަށް ވާތީވެ، އޭރަށް ކޮން ސެކްޓަރަކުން ކުރަންވީ ކޮން ކަމެއްކަމާ، ކޮން ވަގުތެއްގަކަން އެކަން ކުރަންވީ، އަދި އެކަމަށް ކިހާ ފައިސާއެއްތޯ އިންޖެކްޓް ކުރަން ޖެހެނީ، ކިހާވަރެއްގެ ބަޖެޓެއްތޯ ހޯދަން ޖެހެނީ، ދެން އަޅުގަނޑުމެން އެއް ފިޔަވަޅަކަށްފަހު ފިޔަވަޅަކަށްފަހު ފިޔަވަޅެއް މިކަން ގެންދާނީ ކިހިނެއްތޯ މިކަން ސާފުވެފަ އޮތުން. އަދި މި ހުރިހާ ކަމަކަށްވުރެ އަޅުގަނޑު ދެކޭ ގޮތުގަ ކުރިން މި ދެންނެވި ފަދައިން މި އޮންގޯއިން ޕްރޮސެސްއަކަށް ވާނެތީވެ، އަޅުގަނޑުމެންނަށް ކުރިއަށް ދާ މިސްރާބު އަޅުގަނޑުމެންނަށް އެނގިފަ އޮތުން ސާފުވުން، އަޅުގަނޑުމެން ދާން މިއުޅެނީ ކޮން މަންޒިލަކަށްކަން ސާފުވެފަ އޮތުން އެ ވަރަށް މުހިއްމު ކަމެއް. އެފަދަ ކޮންމެ ކަމެއްގަ ޕްލޭނެއް ބޭނުންވާނެ. އެހެންވީމަ މިދެންނެވި މައިގަނޑު ހަތަރު ސަބަބަށްޓަކާ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ޕްލޭނަކީ ވަރަށް މުހިއްމު ޕްލޭނެއް. އަޅުގަނޑު މި ސުވާލުގެ ޖަވާބު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، ސީދާ ސަރުކާރުން ހަމަ މިކަމަށް އިސްނަންގަވައިގެން ކެބިނެޓްގެ ނިންމެވުމަކުން، ރައީސުލްޖުމްހޫރިއްޔާ ތަންފީޒު ކުރައްވަން އެންގެވުމެއްގެ ދަށުން މި ޕްލޭން އެކުލަވާލުމުގެ މަސައްކަތް ހެލްތް މިނިސްޓްރީން ފަށައިގެން މިހާރު ކުރިއަށް މި ގެންދަނީ. އަދި މިކަމަށް ޑަބްލިއުއެޗްއޯގެ މި ޓެކްނިކަލް ސަޕޯޓް އަޅުގަނޑުމެންނަށް ލިބި މިހާރު ޑަބްލިއުއެޗްއޯގެ ފުރަތަމަ ޓީމު މާލެ އައިސް އެ މަސައްކަތް ވަނީ ފަށާފަ. އެކަމް ދިވެހި ސަރުކާރުން ބޭނުންވަނީ މީ ދިވެހި ރައްޔިތުންގެ ޕްލޭނެއް ކަމަށް ވާތީ، މީ ދިވެހި ރައްޔިތުން ދިވެހި އާބާދީގެ ސިއްހަތު ރަނގަޅު ކުރުމަށްޓަކާ ކުރަން ރާވާ މަސައްކަތަކަށް ވާތީވެ، ދިވެހި ރައްޔިތުންގެ ބައިވެރިވުން ވީހާވެސް ބޮޑަކަށް އޮވެގެން މި ޕްލޭންގެ ކަންތައް ކުރިއަށް ގެންދިއުން. އެގޮތުން ދިވެހި ރައްޔިތުންގެ ޚިޔާލާ ލަފާ ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން އަޅާ އެއް ފިޔަވަޅެއްގެ ގޮތުން މިރޭގެ މި ޕެނަލް ޑިސްކަޝަން އަޅުގަނޑުމެން ރަސްމީކޮށް މި ފެށީ. މި އަޅުމެންގެ ދެވަނަ ސުވާލު ޕެނަލްގަ މި ހިމެނިވަޑައިގަންނަވާ ވަޒީރުގެ ނައިބު ހަމްދާނަށް އަޅުމެން އަމާޒުކޮށްލާނެ. އެގޮތުން މި ވަޒީރުވެސް ދެންމެ ވިދާޅުވި ގޮތަށް މި ޕްލޭން އެކުލަވާލުމަށް ކެބިނެޓުން ނިންމެވުމާ ގުޅިގެން ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާގެ ފަންނީ އެހީތެރިކަމާ ކަމުގަ މި ޕްލޭން އެކުލަވާލުމަށް މިހާރު މި މަސައްކަތް މިވަނީ ފެށިފަ. ދެން މި މަރުހަލާގަ މި ރައްޔިތުންގެ ބައިވެރިވުމާ ޚިޔާލު މި ޕްލޭނަށް ހޯއްދެވުމުގެ ބޭނުމަކީ ޚާއްޞަކޮށް ކޮބައިތޯ އަދި ޚިޔާލު ހޯދުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް ރޭވިފަ ވަނީ ކޮން ގޮތަކަށްތޯ؟ ޝުކުރިއްޔާ. މި ދެންމެ ވަޒީރުވެސް ފާހަގަކުރެއްވި ގޮތަށް މި ވަރަށް މުހިއްމު ޕްލޭނެއް. މި ސީދާ ހަމަ ރައީސްގެ އިސްނެގުމަށް ފެށި ޕްލޭން. ދެން މީގަ މި އަޅުން މި ދައްކަނީ މުޅި އާބާދީއަށް ވަރަށް ބޮޑަށް ގުޅިފައި ކަމެއްގެ ވާހަކަ. އާބާދީގެ ހަތަރުބައިކުޅަ އެއްބައި މީހުން ދުންފަތުގެ އިސްތިމާލު ކުރާކަމަށް އަޅުމެންގެ ހުރިހާ ސާވޭތަކުން ދައްކާ. އެމަ އެހާ ބޮޑަށް ރައްޔިތުންނަށް ގުޅިފައި މައްސަލައެއް ހައްލުކުރާއިރު އެއްބޭނުމަކީ މި ދެންނެވި ރައްޔިތުންގެ ބައިވެރިވުން މީގަ ހިމެނިގެންދިޔުން. އަނެއްކަމަކީ އަޅުމެން މި ސަރުކާރުން މިހެން ކުރާ ހުރިހާ ކަމެއްގަވެސް މި ރައްޔިތުންގެ ބައިވެރިވުމާ އެއްކޮށް، އެގޮތުން މި ޕްލޭން ނިމިގެންދާއިރު ސަރުކާރުން މި ރައީސްގެ މި މުހިންމު މަސައްކަތް ނިމިގެންދާއިރު އަޅުމެން ގަބޫލުކުރަނީ މީގަ ރައްޔިތުންގެ ބައިވެރިވުން އެންމެ ފުޅާ ދާއިރާއެއްގަ ހޯދަންޖެހޭ. އެހެންމަ މި މިނިސްޓަރ ފާހަގަކުރެއްވި ގޮތަށް އަޅުމެން ފުރަތަމަ މަސައްކަތް މިރޭ މި ހަމަ އާންމު ރައްޔިތުންނަށް ހުޅުވާލައިގެން މި ޕްރޮގްރާމް ކުރިއަށް މި ގެންދަނީ. އޭގެ އިތުރުން އަޅުމެން ހަމަ މި އެކި ޕްލެޓްފޯމްތައް އަޅުމެންގެ ވެބްސައިޓް މެދުވެރިކޮށާ އަދި އަޅުމެންގެ ފޭސްބުކް ޕޭޖާ މިހެން ގޮސް އަޅުމެން މި ބޭނުންކުރާ ހުރިހާ ވަސީލަތެއް މެދުވެރިކޮށް އާންމުގެ ހިޔާލު ހޯދުމަށް އެ ފުރުސަތު ހުޅުވިގެންދާނެ. އެމަ މި އަޅުމެން މި ބޭނުންވަނީ މި ޕްލޭނަކީ ނިމިގެންދާއިރު އޭގަ ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ އަދި ރައްޔިތުންގެ ފުރިހަމަ މަޝްވަރާ އެއްކޮށް ނިމިގެންދާ ޕްލޭނެއްގެ ގޮތުގަ ވެގެންދިޔުން. އެމަ އަޅުމެންގެ މި ހުރިހާ ޕްލެޓްފޯމެއް މެދުވެރިކޮށް އަޅުމެން މީގަ ހިޔާލު ހަމަ ހޯދުމަށް މަސައްކަތް ކުރިއަށް ގެންދާނެ. ދެން އަޅުމެން ތިންވަނަ ސުވާލު އަމާޒުކޮށްލާނީ ޑޮކްޓަރ މުހައްމަދު އަލީއަށް. ސިއްހީ ދުޅަހެޔޮކަމާ އަދި ބަލިމަޑުކަމަށް ބަލާއިރު، ދުންފަތަކީ ކޮންކަހަލަ މި އެއްޗެއްތޯ ފުރަތަމަވެސް މި އަހާލާހިތްވަނީ. އަދި ދުންފަތުގެ އިސްތިއުމާލު ކުރުމާ ދުންފަތުގެ ދުމަށް ހުށަހެޅުމުން މި ދިމާވާ ސިއްހީ މައްސަލަތަކަކީ ކޮބައިތޯ މި ފުރަތަމަ ސުވާލެއް ގޮތުން ހަމަ ޑޮކްޓަރ އަޅުން ކޮށްލާނީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑަށް ހީވަނީ ދުންފަތޭ ދެންނެވީމަ ވަރަށް ބައިވަރު މި ގޮތްގޮތަށް ދުންފަތް ބޭނުން ކުރެވޭ އެބަ. ބޮޑަށް ފޯކަސް މި ކުރެވެނީ ދުމުގެ ސަބަބުން ސިނގިރޭޓް ނޫނީ އާންމު މިކަހަލަ ދުމެއްގެ ސަބަބުން ހަށިގަނޑަށް ފޯރުކޮށްލާ މި ކެމިކަލްތަކަކާ ހެދި ހަށިގަނޑަށް ލިބޭ ގެއްލުންތަކަކަށް. ދެން އޭގެ އިތުރުން ދުންފަތް މި ދުފުން ގޮތުގަ ބޭނުން ކުރުން، ދުފުން އަދި މީގެ އިތުރުން އަދި އެކި ކަހަލަ މި އެހެން ކަހަލަ ސްމޯކްތަކެއް ގޮތުގަ ވެސް ނިކޮޓިންގެ ބާވަތްތައް ބޭނުން ކުރުމާ މި ކަންތައްތަކަކީ އަހަރުމެން ހަށިގަނޑަށް ހުރިހާ ގުނަވަނަކަށް ވެސް ގެއްލުން ފޯރާ ކަމެއް އިނގޭތޯ. ދެން މި ދުމުގެ ސަބަބުން އެންމެ އާންމުކޮށް، އެންމެ ބޮޑަށް ދިމާވާ އެއްކަމަކަށް މި އަންނަނީ ފުއްޕާމޭގެ ނޭވާލާ ހޮޅިތައް ފިތޭގޮތްވުން. ނޭވާލާ ހޮޅިތަކަށް އަންނަ ބަދަލުތައް. އަދި ދާއިމަށް ގެއްލުން ލިބޭ ކަހަލަ ގޮތަކަށް ފުއްޕާމެޔަށް އަންނަ ބަދަލުތައް. އަދި އެއްޗިއްސަކީ އެ ލިބޭ ބަދަލުތަކަކީ މި ރަނގަޅުވެސް ކުރެވޭނެ ކަންތައްތަކެއް ނޫން. ދެން މީގެ އިތުރުން މި ސިނގިރޭޓް ދުމުގެ ސަބަބުން ވަކިން ހާއްސަކޮށް، މި ހާޓް އެޓޭކް، ސްޓްރޯކް މިކަހަލަ ބަލިތައް އެބަ ޖެހޭ. އަދި ލޭނާރުތައް މި ހަށިގަނޑުގެ މި ފަޔަށް ނޫނީ އަތަށް ނޫނީ އެހެން ތަންތަނަށް ލޭ ދައުރުކުރާ ލޭނާރުތައް ބްލޮކްވެ، މި ކޮލެސްޓްރޯލް ޑިޕޮސިޓްސްއާ ހެދި، އެ ލޭނާރުތައް ފިތޭގޮތްވުމާ އަދި ލޭނާރުތަކު ތެރެއަށް ލޭ ދައުރުވުން ކުޑަވޭ. ދެން، މި މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، އަންހެނުންގެ ތެރެއިން ސިނގިރޭޓް ބޯ ކަމުގަ ވާނަމަ، ހާޓް އެޓޭކެއް ޖެހުމުގެ ފުރުސަތު މިވަނީ ހަ ގުނަ އިތުރު، ފިރިހެނަކަށް ނަމަ ތިން ގުނަ އިތުރުވޭ. ދެން ވިދާޅުވެފާނެ އަޅުގަނޑު ބޭނުންކުރަނީ އެއް ސިނގިރޭޓެއް ދުވާލަކަށް. އޭކަށް ނުލިބޭނެ މާ ބޮޑު ގެއްލުމެއް. އެންމެ ސިނގިރޭޓެއް ބޭނުންކުރާ މީހެއް ކަމުގަ ވާނަމަ، 50% ރިސްކް އެބައޮވޭ ލޭނާރެއް ބްލޮކް ވުމުގެ. އަދި އެ ދުން އަނެކާޔަށް ސިނގިރޭޓް ނުބޯ މީހާޔަށް ވާސިލް ވެއްޖެނަމަ، 25% ރިސްކް އެބައޮވޭ ލޭނާރު ބްލޮކް ވުމުގެ އަނެކާގެ. އިނގޭތަ؟ އޭގެ މާނަޔަކީ ސިނގިރޭޓް ނުބޯ މީހާ ސެކަންޑް ހޭންޑް ސްމޯކްގެ ސަބަބުން އެ ސެކަންޑް ހޭންޑް ސްމޯކް ވާސިލް ވާ މީހާގެ ލޭނާރުތައް ބްލޮކް ވުމުގެ ފުރުސަތު 25%އަށް އިތުރުވޭ. އެއީ، މިހެން މި ދަންނަވާލާއިރު ގިނަ ބޭފުޅުންނަށް ވަޒަން ނުކުރެވޭނެ އޭގެ މި ލިބޭ ގެއްލުން. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ އަޅުގަނޑު މި ދަންނަވާ ސްޓެޓިސްޓިކްސްއަށް ބަލާއިރުގަ ހާޓް އެޓޭކެއް ނޫނީ ސްޓްރޯކެއް ސިނގިރޭޓް ނުބޯ މީހަކަށް ނޫނީ ހަމަ މި ދުމުގެ އެއްވެސް ކަހަލަ މި ވަބާ ބައިވެރި ނުވާ މީހަކަށް ހާޓް އެޓޭކް ނޫނީ ސްޓްރޯކެއް ޖެހިއްޖެ ކަމުގަ ވާނަމަ، އެ މީހާގެ ރައްޓެހި ނޫނީ އާއިލާގެ މީހެއްގެ ސިނގިރޭޓް ދުމުން އޭނަޔަށް ވާސިލުވާ ކަމުގަ ވާނަމަ، އެ ހާޓް އެޓޭކެއް ނޫނީ ސްޓްރޯކް ޖެހުމަށް 25% ކުޅުނީ އެ މީހެކޭ މި ދަންނަވަނީ. އެހެންވީމަ ވަރަށް ބޮޑު ކަމެއްގެ ވާހަކަ މި ދަންނަވަނީ. އިނގޭތޯ؟ ދެން ކުރީގަ ވެއްޖާމަ ވިދާޅުވާނެ ގިނަ ބޭފުޅުން މީ އެއްވެސް ރިސްކެއް އޮންނަ ކަމެއް ނޫނޭ. އަޅުގަނޑުމެން އަމިއްލައަށް ބޭނުންކުރާ އެއްޗެކޭ. އަނެކާޔަކަށް ނުވާނެ. އެކަމު ނޫން މަގުމަތީގަ ވެސް ވައި ޖެހޭއިރު ގޮސް މި އަންނަ ދުމުގެ ސަބަބުން ސިނގިރޭޓް ނުބޯ މީހާ ވެސް އެބަ ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބޭ. އަޅުގަނޑު ހީވަނީ ކުރިއަށް އޮތްތާނގަ މި ޑިސްކަޝަންގަ މި ބޮޑަށް މި ވާހަކަތައް ގެންނާނެ. ދެން އަޅުމެން ހަމަ ޕެނަލް ޑިސްކަޝަން ކުރިއަށް ގެންދާއިރު އަޅުމެން ކުރިންވެސް ފާހަގަކޮށްލާފަ ވާނެ، މި ބެލުންތެރިންގެ ސުވާލުތައް ވެސް އަޅުމެން ގެނެސްދޭނެ ކަމަށް. އެގޮތުން، DFR ސްޕޭސް ޖެއްސެވުމަށްފަހު ނަމާ ފޯން ނަންބަރު 3030އަކަށް އެސްއެމްއެސް ކުރުމުން އަޅުމެން ހަމަ ވަގުތު އެއްވަރަކުން ތިބޭފުޅުންނަށް ފުރުސަތު ދޭނަން. ދެން އަޅުމެންނަށް މިހާރު އެބަ ވޭ ބެލުންތެރިޔަކާ ގުޅިފަ. އެގޮތުން އަޅުމެންނަށް މިހާރު ގުޅިފަ މިވަނީ މުޙައްމަދު އިބްރާހީމް އަމަން ނޫނަތޮޅު ވެލިދޫގެ ބޭފުޅަކާ ގުޅިފަ މިވަނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މި ޓީވީގެ އަޑު ތަންކޮޅެއް މަޑުކޮށްލަ ދެއްވާ އިނގޭތޯ. އޭރަށް އަޅުމެން ކުރިއަށް ގެންދަން ފަސޭހަވާނެ، އަޑު އައްސަވާލަން ވެސް ފަސޭހަވާނެ އިނގޭތޯ. ޓީވީ އެއާ ވަރަށް ދުރުގަ މި ހުރީ. މިހާރު ރަނގަޅު ދެއްތޯ؟ އާދެ. އާދެ. ކޮބާތޯ ސުވާލަކީ؟ އާދެ، ސުވާލަކީ، މިފަދަ ނިންމުމެއް ނިންމާނީ، ނިންމެވީ ވަރަށް ބޮޑަށް. ހަލޯ. އާދެ، ކުރިއަށް ގެންދަވާ އިނގޭތޯ. މިފަދަ ނިންމުމެއް ނިންމެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަން. އަދި މަރުޙަބާ ދަންނަވަން. މިފަދަ ނިންމުމަކަށް މައިގަނޑު ގޮތެއްގަ ހާސިލްވާނެ މުހިންމު ކަންތައްތަކަކީ ކޮބާކަން؟ އާދެ، ކޮން ބޭފުޅަކަށްތޯ ސުވާލު އަމާޒުކޮށްލަން ބޭނުންފުޅުވަނީ؟ ވަކި ހާއްސަ ބޭފުޅަކަށް އަޅުމެންގެ ޕެނަލްގަ މި ހިމެނިވަޑައިގަންނަވާ. އާދެ، ވަކިން ހާއްސަ. އޯކޭ، އިނގޭތޯ، އަޅުމެން ކުރިއަށް ގެންދާނެ އިނގޭތޯ. އަޅުން ހީވަނީ ވަޒީރު އެއްޗެއް ވިދާޅުވި. މި އަނެއް ދުންފަތާ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ދުރުހެލި ކުރެވިއްޖެނަމަ އަޅުގަނޑުމެންނަށް ހާސިލްވާނީ ކޮން ފައިދާތަކެއްތޯ؟ އެއީ ކަންނޭނގެ އެ ސުވާލަކީ އިނގޭތޯ. އަޅުގަނޑު ދަންނަވާނީ އެ ސުވާލުގެ ޖަވާބު ވަރަށް ދިގުވާނެ އިނގޭތޯ. އެކަމާ ގުޅިގެން ދައްކަން ހުރި ވާހަކަތައް ވަރަށް، ވަރަށް ގިނަ. ފުރަތަމަ ކަމަކަށް ދެންމެ ޑޮކްޓަރ ފާހަގަކުރެއްވި ފަދައިން، މި ފުރިހަމަ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އަދި ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ މީހަކަށް އެ މީހަކު އެ ކުރާ ޢަމަލުގެ ސަބަބުން އެ މީހާއަށް ލިބޭ ގެއްލުމުގެ އިތުރުން އޭނާ ކައިރީގަ އުޅޭ މީހުންނާ، އޭނާގެ އާއިލާގެ މީހުންނާ މި އެންމެންނަށް ވެސް މި ގެއްލުން ލިބެނީ. އެހެން ބައެއްގެ ސިއްހަތަށް ވެސް، މިސާލަކަށް އަޅުގަނޑު ދުންފަތުގެ އިސްތިޢުމާލު ކުރާނަމަ، ސްމޯކް ކުރާނަމަ، އޭގެ ސަބަބުން ކައިރީގަ ތިބި މީހުންނަށާ ރަޙްމަތްތެރިންނަށާ އާއިލާގެ އެހެން މީހުންނަށް ވެސް އެ ގެއްލުން ލިބުން. އަދި ހަމައެއާއެކު މި ދުޅަހެޔޮ އާބާދީއެއް އޮތުމަކީ ހަގީގަތުގަ ގައުމެއްގެ އެންމެ ބޮޑު ރައުސުލްމާލު ކުޑަވެސް ޝައްކެއް ނެތް ގޮތުގަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އާބާދީގެ ދުޅަހެޔޮކަމާ ގުޅިފައިވަނީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ އުފެއްދުންތެރިކަމަށް އިނގޭތޯ. އެހެން ސިއްހަތަށް ކުރާ ޚަރަދު ކުޑަވެ، އަޅުގަނޑުމެންގެ މި އަޅުގަނޑުމެންނަށް ލިބޭ އިޤްތިޞާދުގެ މުހިއްމު ބައިތައް އަޅުގަނޑުމެންގެ ތަރައްގީއަށް، އަޅުގަނޑުމެންގެ ތައުލީމަށާ، އަޅުގަނޑުމެންގެ މި ޒުވާން ޖީލު ތަމްރީނު ކުރުމަށާ މިފަދަ ކަންތައްތަކަށް ލިބުމުން އެއީ ޤައުމަކަށް ލިބޭނެ އެންމެ ބޮޑު ފައިދާ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ޕެނަލްގަ ތިއްބެވި އެހެން ބޭފުޅުން ވެސް މިއަށް އެއްޗެއް އިތުރުކޮށްލަން ފަހަރެއްގަ ބޭނުންފުޅުވެދާނެ. އާދެ، މި މިނިސްޓަރ ވިދާޅުވި ފަދަ، އަޅުގަނޑު މި ދެންނެވި ބަލިތަކުން ދިމާވާ ކަމަކީ، ހަމަގައިމުވެސް އެމްސީ ހަދާ ވަރު ގިނަވަނީ. އޮފީހަށް ދެވޭ ވަރު މަދުވަނީ. އެ ވަޒީފާގަ މިނަނީ އެންމެ މީހެއް މިސާލަކަށް ދަންނަވާ ކަމަށް ވާނަމަ، އޭނަގެ ކުރަން ހުރި މަސައްކަތް ނުކުރެވެނީ. އެހެން ވެއްޖިޔާމުން އޭނަގެ ފަރާތުން ގައުމުގެ ޕްރޮޑަކްޓިވިޓީއަށް ދޭ އެއްބާރުލުން ނޫނިއްޔާ ދޭ އެފަޓް ދަނީ. އެހެން ވެއްޖިޔާމު އެދުވަހުގެ ޕްރޮޑަކްޓިވިޓީ އެ ދިޔައީ، އިކޮނޮމީއަށް ދޭ މި އެއްބާރުލުން، އެމީހެއްގެ ފަރާތުން ލިބޭ އެއްބާރުލުން ދަނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، މި ކަންތައްތައް ހުއްޓިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ޕްރޮޑަކްޓިވިޓީ ހައިވެގެން ދާނެ، އިކޮނޮމީ ރަނގަޅުވެގެން ދާނެ، އަދި މި ކަހަލަ ދާއިމަށް މި ބޭސްފަރުވާ ކުރަންޖެހޭ ބަލިތައް މަދުކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެ ބަލިތަކަށް ކުރަންޖެހޭ ހަރަދުތައް ކުޑަވެގެން ދާނެ. އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު ކަންތަކެއްހެން އަޅުގަނޑުމެންގެ އާބާދީއަށް. އަސްލުގަ ވާގޮތަކީ ކުރީގަ އަޅުގަނޑުމެންގެ މި ގިނަ ބޭފުޅުންނަށް މި ކުއްލިއަކަށް ފައިދާތަކެއް ނުލިބޭތީ ގިނަ ފަހަރަށް އެކްޝަންތަކެއް ނުނެގިގެން ދަނީ. މިހާރު މި ނަގާ އެކްޝަންތަކެއްގެ ފައިދާ މި ލިބެނީ 5، 10 ވަރަކަށް އިޔާސް ފަހަށް. އެ މިއަންނަ އަހަރަށް ނުލިބިދާނެ، އޭގެ އަނެއް އަހަރަށް ނުލިބިދާނެ. އެކަމަކު ލޯންގް ޓާމް، ވަރަށް ލޯންގް ޓާމަށް މީގެން ފައިދާތަކެއް ލިބިގެން ދަނީ. ހަސަން. އަޅުން ހަމަ އިތުރުކޮށްލާނަން. ދެން މި ދުންފަތް ކޮންޓްރޯލް ކުރުމުން މި ލިބޭނެ ފައިދާތަކުގެ ވާހަކަ ތެރެއިން ހަމަ ވަރަށް މުހިއްމު ބައިތަކެއް މި ވަޒީރު އަދި މި ޑޮކްޓަރ ފާހަގަކުރެއްވި. އަދި އޭގެ އިތުރުން ވެސް މި އެ ދުންފަތު އިސްތިޢުމާލު ކުރާ މީހާޔާ އާއިލާގެ ނިސްބަތުން ވެސް އެ ހަމަ ކުރާ ހޭދާގެ ވާހަކަ ހަމަ ދައްކަން އެބަޖެހޭ. މި ހަމަ ކުއްލިއަކަށް ލިބޭނެ ފައިދާއަކީ ހުއްޓާލުމުން އެކަމަށް ކުރާ ހޭދަ ހުއްޓިގެން ދިޔައީ. އެހެން އެ ފައިސާ އެހެން ކަމަކަށް ބޭނުން ކުރެވޭނެ. ދެން މި ދަފަރާ ކެމްޕޭންގެ މި މަޤްޞަދާ އޭގެ ނަމުގެ ވެސް މި ފެށިއިރު ވެސް ފާހަގަކޮށްލިހެން އަދާއި މާދަމާގެ ޖީލު ރައްކާތެރި ކުރުމުގެ ވާހަކަ މި ދައްކަނީ. ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަށް މީހަކު ފަށާ އެއަށް އާދަވުމުން އެއިން ދުރުވާން މި ކުރަންޖެހެނީ ވަރަށް ބުރަ މަސައްކަތްތަކެއް. މި ދައުލަތުން ވެސް އަދި ހަމަ މި މީހާ އަމިއްލަޔަސް. އެކަމަކު މީގަ ވަރަށް މުހިއްމު މިކަހަލަ މަސައްކަތެއްގެ މި ފޯކަސް ވަރަށް ބޮޑަށް އެބަ ދެވޭ. އަޅުމެންގެ މި ކުޑަ ކުދިން، އަލަށް މިކަން ފަށާ ކުދިން އެ ހިސާބުން މިކަން ހުއްޓުވަން. އެހެންވީމަ މީ ހަމަ މި އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ ރަނގަޅަށް ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ މަސައްކަތް ޤައުމެއްގެ ހިނގައްޖެ މި ހުރިހާ ބައިތަކުން މި އެއްވަރަކަށް މަސައްކަތް ގެންދެވިއްޖެ މި ހުރިހާ ފައިދާތައް ޖުމްލަ ގޮތެއްގަ ލިބޭނެ. އަޅުމެންނަށް މި އަނެއްކާވެސް ހަމަ އިތުރު ބައިވެރިޔަކާ ގުޅިފަ މި ވަނީ. ފަރުޒާނާ މިފަހަރު އަޅުމެންނަށް ގުޅިފަ މި ވަނީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ފަރްޒާނާ. އައްސަލާމު ޢަލައިކުމް ފަރްޒާނާ، އަޅުމެން އަޑު ލިބޭތޯ؟ މި އަޅުގަނޑާ ގުޅިފައި އަދިވެސް. އަދި އަޅުމެން މި ފަރްޒާނާ ގުޅާލެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. ހަމަ އަޅުމެން ހަމަ މި ފަރްޒާނާ ގުޅުނުއިމަ މި ސުވާލު ތިބޭފުޅުން ހަމަ ގެނެސްދޭނަން. މި އަޅުމެން ހަމަ ވަގުތުން ގެނެސްދޭ، މި ލައިވް، އަޅުމެން މި ޕެނަލް ޑިސްކަޝަން ކުރިއަށް މި ގެންދަނީ ވަގުތުން ކަމަށް ވާއިރު، ޓެކްނިކަލް މައްސަލައެއް ދިމާވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެހެންކަމުން އަޅުމެން ހަމަ އަނެއްކާ ސުވާލުތަކާއިގެން ކުރިއަށް ދާނެ. އެގޮތުން ދެން އަޅުމެންގެ ސުވާލު މިއޮތީ ހަސަންއަށް. އެގޮތުން ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ ނަޒަރުން އަދި އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމުގެ ނަޒަރުން ބަލާއިރު، ރާއްޖޭގަ މިހާރު އަޅަމުންމިދާ ފިޔަވަޅުތަކަކީ ކިހާ މުހިއްމު އަދި އޭގެން ރަނގަޅު ނަތީޖާ ލިބިދާނެ ފިޔަވަޅުތަކެއްތޯ؟ މި ސުވާލު ހަމަ ވަރަށް މުހިއްމު. އަނެއްކާ ހަމަ މި ވަރަށް ގިނަ ފިޔަވަޅުތައް މި ގައުމުތަކުގަ އަޅާ. ދެން މި ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ ކަންތަކުގަ އަޅުމެން އަބަދުވެސް މި ބަލަނީ ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއިން ލަފާދޭ ކަންކަމަށް. ދެން އަދި ރާއްޖެ ބައިވެރިވެފަވާ ބައިނަލްއަޤްވާމީ މުއާހަދާގެ ތެރެއިން އަންނަ މި ގައިޑްލައިންސާ އޭގެ ތެރެއިން ދެވޭ ލަފާއިން އޭގެ ތެރެއިން ކުރަން ކަނޑައަޅާފަ ހުންނަ ކަންތައްތަކެއް ހުރޭ. އެ ކަންތައްތައް ހުރިހާ ކަމެއް އެއްފަހަރާ އެއްވާނެއްގަ ކޮށްފިއްޔާ މީގެ ނަތީޖާ ހާސިލްވަނީ. ދެން އާއްމު ގޮތެއްގަ ޤައުމުތަކުން އަދި ރާއްޖޭގެ ވެސް އަޅުމެންނަށް ފެންނަމުން ދިޔައީ އެއްކަމެއް ކުރެވޭ ކަމަކީ ދުންފަތުން ޓެކްސް ނެގުން. ދެން އެހެން ނަމަވެސް މީގަ އެބަ ހުރި މި ޓެކްސް ނެގުމުގެ އިތުރަށް މި ކުރަންވާ ދިރާސާތައް ކުރަން އެބަ ޖެހޭ. އާއްމު ތަންތަނުގަ މީހުން މި ދުންފަތުގެ ނުސީދާ ދުމަށް ދެންމެ ޑޮކްޓަރ ފާހަގަކޮށްލައްވައިފި އޭގެން ލިބޭނެ ގެއްލުން. ދެން އަޅުމެންގެ ޤާނޫނު އިން ގޮތުން ވެސް ހަމަ ވަރަށް މުހިއްމު ހައްގެއް ގޮތުގަ މި އިންނަނީ ދުންފަތުގެ ދުމުން ކޮންމެ މީހަކަށް ވެސް ރައްކާތެރިކަން ލިބިގެންވޭ. އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް އެކަން ކުރުން. ދެން މި ހުއްޓާލަން ބޭނުންވާ މީހުންނަށް ބޭނުންވާ އެހީތެރިކަން، ފަރުވާ ދިނުން. ދެން އޭގެ އިތުރުން މި ދުންފަތުން ލިބޭ ގެއްލުމުގެ ވާހަކަ ވީހާވެސް ފުޅާ ދާއިރާއެއްގަ ދައްކާ މީހުންނަށް ވިސްނޭ ގޮތަށް އެ ކިޔާދިނުން. ދެން އިސްތިހާރު ކުރުމާ މިކަހަލަ ކަންތައްތައް ހުއްޓާލަން އެބަޖެހޭ. ދެން މި އިންނަނީ މި ޓެކްސް ނެގުން. މި ހަ ކަންތައް އިންނައިރު ގިނަ ފަހަރަށް ފޯކަސް ވެފަ މި އިންނަނީ ޓެކްސް ނަގައިގެން އަގުބޮޑުކޮށްގެން މީހުން އެއާ ދުރުކުރުމަށް. އެއީ އެއްކަންތައް. އެހެން މިހާރު މި ރާއްޖޭގަ މި އިއުލާން ކުރެވިފަ ހުރި ފިޔަވަޅުތަކަށް ބަލާއިރު އަދި ޤާނޫނަށް މި ގެނައި އިސްލާހު ތެރޭގަ ހިމެނޭ ކަންތައްތަކަށް ބަލާއިރުގަ މިދެންނެވި އަނެއް ފަސް ކަންތައް ވެސް އެބަ ހިމެނޭ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މި ހުރިހާ ކަމެއް އެއްކޮށް ކުރިޔަށް ގެންގޮއްސިއްޔާ މި ވަރަށް ރަނގަޅު ނަތީޖާ ލިބޭނެ ކަންތައްތައް ރަނގަޅު ނިޔަތުގަ ރަނގަޅަށް ތަންފީޒު ކޮށްފިއްޔާ. ދެން މި އަދި ހަމަ އޭގެ އިތުރުން އެބަ ހުރި މި ދަތުރުވެރިންނަށް ގެނެވޭ، މި ރާއްޖެއަށް މި އެއްޗިހި ގެނެވޭ އަދަދުވެސް ނޫނީ ނުގެނެވޭ ގޮތަށް މިހާރު މިއޮތީ މި އެމީހުންނަށް ލިބޭ ޑިއުޓީ ފްރީ އެލަވަންސްގެ ތެރެއިން ވެސް ނުގެނެވޭ ގޮތަށް. ދެން އެއާ އެކު އެކީގަ މި އަދި ވަރަށް ޚާއްޞަ ކަމެއް ވެސް ރާއްޖޭގަ މީނދީ ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ ތެރެއިން ކޮށްފަ. އެއީ އީ ސިގަރެޓް ރާއްޖޭގަ މަނާ ކޮށްފަ. ދެން މި އީ ސިގަރެޓަކީ ވަރަށް ތަފާތު ގޮތަކަށް ގައުމުތަކުގަ މި ކޮންޓްރޯލް ކުރާ، އެކި ގައުމުގަ އެކި ގޮތަށް. ރާއްޖޭން މި އިޚްތިޔާރު ކުރީ އެއްކޮށް މަނާ ކުރަން، ކުޑަކުދިންގެ ރައްކާތެރިކަމަށްޓަކާ. އެހެން އަޅުގަނޑަށް ހީވަނީ، އަޅުގަނޑަށް ގަބޫލު ކުރަނީ ޖުމްލަ ގޮތެއްގަ މި ހުރިހާ ފިޔަވަޅުތަކަކީ މި ރައްޔިތުންގެ ސިއްހަތަށް ވަރަށް ފައިދާ ކުރާނެ ކަންތައްތައް. ދެން މި ދުންފަތަކީ އަބަދުވެސް އާއްމު ސިއްހަތަށް އެންމެ ބޮޑު ގޮންޖެހުމެއް ކުރިމަތި ކުރާ ކަންތައް. މި ދުންފަތަކީ އެއާ ނުލާ އަޅުގަނޑުމެންނަށް އުޅެވޭނެ. އެހެންވީމަ، މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެން ހަމަ މި އުފަލާއެކު ފާހަގަކުރަން ޖެހޭ ކަމެއް. މިހިސާބުން އަޅުމެންގެ މި ޕެނަލް ޑިސްކަޝަންގެ ފުރަތަމަ ބުރުގެ ސުވާލުތައް މި ނިމުނީ. އެހެންނަމަވެސް ހަމަ ދެވަނަ ބުރުގެ ސުވާލުތައް ވެސް އެބަހުރި. އަދި ބެލުންތެރިންގެ ސުވާލުތައް ވެސް އަޅުމެން މި ޕެނަލް ޑިސްކަޝަންގެ ތެރެއިން ކުރިއަށް މި ވަގުތުތަކުގަ ވެސް ގެނެސްދޭނަން. މިހިސާބުން އަޅުމެން މި ބަލާލަނީ ކުޅިވަރުގެ ދާއިރާގެ ބޭފުޅުން ދުންފަތް ކޮންޓްރޯލް ކުރުމާ މެދު އެބޭފުޅުން މި ނިންމި ނިންމުންތަކާ ގުޅިގެން އެބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތް އަޅުމެން ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލާނަން. އާދެ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމާ ހުއްޓާލުމަށް ނޫނީ ދުރުހެލިވުމަށް ކޮންމެ ސަރުކާރަކުން އިލްތިމާސް ކުރިޔަސް އެއީ ހަމަ ރަނގަޅު ކަމެއް. އެ ވަކި ސަރުކާރަށް ތާއީދު ކުރިޔަސް ނުކުރިޔަސް ކޮންމެ ފަރާތަކުންވެސް އެއީ ރަނގަޅު އަމަލެއް ނުވާތީ. ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ ސިއްހަތަށް ވަރަށް ގެއްލުން ހުރި ކަމެއްކަން ތަކުރާރުކޮށް ވަނީ ދިރާސާތަކުން ފެނި ކަށަވަރުވެފަ. އެވަރު އަމަލެއް ކުރުމަކީ ބުއްދި ހަމަޖެހޭ މީހަކު އެއްގޮތަކަށް ވެސް ކުރުން ހަމަވެސް ޖެހޭ ކަމެއް ނޫން. އޭގެ ބަދަލުގަ ކުރެވޭނެ ރަނގަޅު އަމަލުތައް އެބަހުރި ބައިވަރު. މިސާލަކަށް ދުޅަހެޔޮ ސިއްހަތަކަށް ކަސްރަތު ކުރުން، ކުޅިވަރު ކުޅުން، ރަނގަޅު ކާނާ ކެއުން، އަދި ރަނގަޅަށް ރޭގަނޑު ނިދާލުން، ނުރަނގަޅު ކާނާ ދުރުހެލިވުން. އޭރުން ހަށިގަނޑަށް ލިބޭ ފައިދާ، އުމުރުން ދުވަސްވެގެން ދާއިރުގަ ވަރަށް ފިޓުކޮށް، ދުޅަހެޔޮކޮށް، ހަށިހެޔޮކޮށް ހުރުމަށް ލިބޭ ވަރަށް އަނެއް ބޮޑު އުފަލެއް، ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެހެންކަމުން ވަކި ސަރުކާރެއް ނޫން، ވަކި ތާއީދުކުރާ ފަރާތެއް ނޫން، ދުންފަތުގެ އިސްތިޢުމާލު އިދިކޮޅަށް ނުކުންނަ ކޮންމެ ފަރާތަކަށް އަޅުގަނޑުގެ ހަމަ ފުރިހަމަ ތާއީދާ ސަޕޯޓް އޮންނާނެ. އަސްލު ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ ގާނޫނުގެ ސަބަބުން ވަރަށް ހެޔޮ ބަދަލުތަކެއް އަންނާނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އެތްލީޓުންނަށް އެންމެ ބޮޑު އެއް ބަދަލަކީ ސްޓެމިނާ އިތުރުވާނެ. އަސްލު އެތްލީޓުންގެ ދުންފަތަކީ އެތްލީޓުންގެ ސްޓެމިނާ ވަރަށް ވަރަށް ބޮޑަށް އިމްޕެކްޓް ކުރާ އެއްޗެއް. މީގެ އިތުރުން މަސަލް ރިކަވަރީ، ފްރޮމް ޓޮބެކޯ މަސަލް ރިކަވަރީ އެއްކޮށް ވަރަށް ބޮޑަށް ލަސްކޮށްލާ. ސޯ، މި ގާނޫނަކީ އެތްލީޓުންނަށް ވަރަށް ބޮޑަށް ހެޔޮ ބަދަލެއް. އަޅުގަނޑު ދެކޭ ގޮތުގެ މާސްޓަރ ޕްލޭންގަ އަސްލު އެސޯސިއޭޝަންތަކުން އެތްލީޓުންގެ ބިހޭވިއަރ ބޮޑަށް މޮނިޓަރ ކުރަން އެ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. މިހާރު ވޭޕާ ދުންފަތާ މިކަހަލަ ބާވަތުގެ އެއްޗެއްސި އިތުރުވާއިރުގަ. އަދި އަޅުމެން ދެންމެ މި ގެނެސްދިނީ ކުޅިވަރުގެ ދާއިރާގަ ހަރަކާތްތެރިވާ ބައެއް ބޭފުޅުން މި ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ ގާނޫނާ ގުޅިގެން އެ ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތާ އަދި މި ބޭފުޅުން ދެކެލައްވާ ގޮތް މި ހިއްސާކޮށްލީ. ދެން އަނެއްކާވެސް އަޅުމެންނަށް އެބަ މި ބައިވެރިޔަކާ ގުޅިފަ މިވަނީ، ހާއްސަކޮށް ބެލުންތެރިޔަކާ ގުޅިފަ މިވަނީ. އަޅުމެން މަސައްކަތް މި ކުރަނީ ފަރުޒާނާ ގުޅާލެވޭތޯ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް އައްސަލާމް. އާދެ، ފަރުޒާނާ، ކޮބާތޯ ސުވާލަކީ؟ އާދެ، އަނެއް ސަރުކާރުން އެބައިން ޓޮބެކޯ ސެސޭޝަންގެ ހިދުމަތްތައް ރާއްޖޭގެ ހުރިހާ ރަށަކުން ލިބޭނެ ކަމަށް. މިކަން ކަށަވަރު ކުރުމަށް ކުރަމުންދާ މަސައްކަތްތަކަކީ ކޮބާތޯ؟ ހަމްދާން. ޝުކުރިއްޔާ އިނގޭތޯ. މި ފުރަތަމަ ކަމަކީ ދިވެހިރާއްޖޭ ކޮންމެ ރަށެއްގަ މި ސާވިސް ދިނުމަށްޓަކާ މީހުން ތަމްރީނު ކުރުން. މި އޭގެ ތެރޭގަ މިވަގުތު މި ހަމަ ރާއްޖޭ ކޮންމެ ރަށެއްގަ އަޅުމެންނަށް އެ ޓްރޭނިން ވަނީ ދެވިފަ. އޭގެ އިތުރަށް މިކަމަށް ބޭނުންވާ ސާމާނު މި ބޭސް އާސަންދަ މެދުވެރިކޮށް ދެވޭނެ އިންތިޒާމް މިހާރު ހަމަޖެހުމުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. އެހެންވީމަ މި ރާއްޖޭ ކޮންމެ ރަށެއްގަ އެ ސާވިސް ދެވޭނެކަން އެ އަޅުމެން ހަމަ ޔަގީން ކުރާނެ ކަމެއް އެއީ. ކޮންމެ ރަށެއްގަ ވަކިން ހަމަ އެ ހިދުމަތް ބޭނުންވާ ފަރާތް. އޭގެ އިތުރަށް މި އަޅުމެން ވަނީ ކުއިޓް ލައިނެއް ގާއިމް ކުރެވިފަ. އޭގެ ބޭނުމަކީ މި ދަންނަވާ އެއްވެސް ދިމާލަކުން ހިދުމަތް ނުލިބޭ ކަމަށް ވިޔަސް 24 ގަޑިއިރު އަޅުމެންނަށް މި ކުއިޓް ލައިން މެދުވެރިކޮށް މި އެކަމަށް އެހީތެރިކަން ބޭނުންވާ ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން. އެހެންވީމަ މި އަޅުމެން ހަމަ ޔަގީންކަން އަރުވަން އިރާދަ ކުރެއްވިޔާ މުޅި ރާއްޖޭގެ ހަމަ ކޮންމެ ރަށެއްގަ މި ހިދުމަތް ލިބޭނެކަން އަޅުމެން ޔަގީން ކުރާނަން. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުމެން ގަބޫލުކުރަނީ ފަރްޒާނާގެ ސުވާލަށް މި ޖަވާބު ލިބިގެން ދިޔަ ކަމަށް. ދެން އަޅުމެން ހަމަ އަދިވެސް އެއްފަހަރު ދަންނަވާލާނަން، މި ޕެނަލްގެ ތެރެއިން، ޕެނަލް ޑިސްކަޝަންގެ ތެރެއިން ހާއްސަކޮށް ސުވާލެއް މި ކޮށްލަން ބޭނުންފުޅުވާ ބެލުންތެރިން ހުންނެވި ނަމަ ހަމަ ޑީއެފްއާރް ސްޕޭސް ނަމާ އަދި ފޯން ނަންބަރު ޖެއްސެވުމަށްފަހު 3030އަކަށް އެސްއެމްއެސް ކުރެއްވުމުން އަޅުމެން ހަމަ އެ ބޭފުޅަކަށް މި ގުޅަމުން ދާނެކަން ފާހަގަކޮށްލަން. އަޅުމެން މިހާ ހިސާބުން ޕެނަލް ޑިސްކަޝަން ކުޑަކުޑަ ވަގުތުކޮޅަކަށް މެދުކަނޑާލާނަން. ދުންފަތުގެ ސިނާއަތުން އެކި އުމުރުފުރާގެ މީހުން ޝައުގުވެރިވާނެ ފަދަ ގޮތްގޮތަށް ތަފާތު އިޝްތިހާރުތައް ކުރަމުންދޭ. މިކަމަށް ސަމާލުވެ، ހޭލުންތެރިކަން އިތުރުކުރަމާ. އަހަރުމެން އިޚްތިޔާރު މިކުރަނީ ދުންފަތުގެ ނުރައްކަލުން ދަރިން ރައްކާތެރިކުރަން. އަންނަން އޮތް ޖީލުތައް ދުންފަތުގެ އިސްތިޢުމާލުކުރުމާ ދުރުހެލިކުރަމާ. ދުންފަތުގެ ވަބާގަ ނުޖެހި ބޮޑުވުމުގެ ޙައްޤު އަހަރެމެންގެ ދަރިންނަށް ލިބެންޖެހޭ. ބެލެނިވެރިން ބާރުވެރިކުރުވާ މި ނުބައި އާދައިން ކުޑަކުދިންނާ ޒުވާން ޖީލު ރައްކާތެރިކޮށް ދުރުހެލިކުރުމަށް މަސައްކަތްކުރަމާ. ގައިންގަޔަށް ނާރާ ބަލިތަކާ މި ބަލިތަކަށް މަގުފަހިވާ ހިރާސްތައް. ރާއްޖޭގަ 85% މީހުން މަރުވަނީ ގައިންގަޔަށް ނާރާ ބަލިތަކުގަ. އެއީ، ހިތުގެ ބަލިތައް 36%، ފުއްޕާމެޔާ ނޭވާލާ ނިޒާމްގެ ބަލިތައް 9%، ކެންސަރު ބަލި 18%، އަދި ހަކުރު ބަލި 6%. މިފަދަ ބަލިތަކަކީ މައިގަނޑު ގޮތެއްގަ ތިމާގެ ޒާތީ ދިރިއުޅުމުގެ އާދަކާދަތަކާ ވަށައިގެންވާ މާހައުލާ ސީދާ ގުޅުން ހުރި ބަލިތައް. މިގޮތުން ކެއިން ބުއިމުގެ ނުރަނގަޅު އާދަތަކާ ހެލިފެލިވެ އުޅުން މަދުވުމާ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން އަދި ރާބުއިން ފަދަ އާދަކާދަތައް ހިމެނޭ. އިށީނދެގެން އިންނަ ވަގުތު މަދުކޮށް ހެލިފެލިވެ އުޅޭ ވަގުތު ވީހާވެސް ގިނަކުރޭ. ކިތަންމެ ލުއި ހަރަކާތެއްވެސް ރަނގަޅުވާނެ. ކަސްރަތު ނުކޮށް ހުރުމުން ފަލަވުމާއެކު ހަށިގަނޑަށް ބަދަލުތަކެއް އައިސް ބޮޑެތި ބަލިތައް ޖެހުމަށް މަގުފަހިވޭ. މީގެ ތެރޭގަ ހިތުގެ ބައްޔާ، ލޭހޮޅީގެ ބަލީގަ ދުވަސްތައް ހޭދަކުރަން ޖެހުމާ، ކެންސަރު ބަލީގަ ނުވަތަ ހަކުރު ބަލީގެ ވައްތަރެއްކަމުގަވާ ޓައިޕް 2 ޑައިބެޓީސްގަ ދިރިއުޅުން ވޭތުކުރަން ޖެހުން ހިމެނޭ. އާ ސާޑޭ، ކޮންދެވު ރަށަށް އައީ؟ ސެމިސްޓާ ބްރޭކަށް. މިހާރު ޑިގްރީވެސް ނިމެނީނު މި. އަދިވެސް ހުއްޓާނުލެވޭ ދޯ ތި ކަންތައް؟ ހުއްޓާލަން ވަރަށް ޓްރައި ކުރަން އެބަ. މަހެއްހާ ދުވަސް ކިރިޔާ ހިފަހައްޓާލެވެނީ. ތި އަވަހަށް ޑޮކްޓަރަށް ދައްކައިގެން ވެސް ތިކަން ހުއްޓަން އުޅުނީ އެބަ ރަނގަޅުވާނެ. މި ދަމަނަ ވެށީގަ އިންނާނެ ޓޮބޭކޯ ސެސޭޝަން ކްލިނިކެއް. އެތަނުން ވަރަށް ބޮޑަށް އެހީތެރިކަން ދޭނެ ދުންފަތުގެ އިސްތިޢުމާލު ކުރަން ހުއްޓާލަން ބޭނުންވާ މީހުން. ހިތްވަރުލާ އަލުން ހުއްޓާލެވޭތޯ މަސައްކަތް ކުރަންވީ ދޯ. އާދެ، ދަފަރާ އަދާ މާދަމާގެ ޖީލު ދުންފަތުގެ ނުރައްކަލުން ސަލާމަތްކުރުމާ މި ޚާއްޞަ ޕެނަލް ޑިސްކަޝަން ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ޕެނަލް ޑިސްކަޝަން ކުރިއަށް މި ގެންދަނީ ހަމަ ވަރަށް ޚާއްޞަ ބޭފުޅުން ކޮޅެއް ޕެނަލްގަ މި ޕެނަލިސްޓުންގެ ގޮތުގަ އެބަ ހިމެނިވަޑައިގަންނަވާކަން އަޅުގަނޑު ހަމަ އަދިވެސް އެއްފަހަރު ފާހަގަކޮށްލަން. އަދި ހަމަ އެހެންމެ، އަޅުމެން ހަމަ މި ދަނީ، ޓީވީ ބައްލަވާ ފަރާތްތަކަށް ވެސް ހަމަ، މި ފުރުސަތު ދެމުން އެބޭފުޅުން، މި ޚާއްޞަކޮށް ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ގުޅޭ މި ގާނޫނުގެ ދަށުން، ހެލްތު މިނިސްޓްރީގެ ފަރާތުން މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަށް، މި އެއްބާރުލުން ދިނުމުގެ ގޮތުން ޚާއްޞަކޮށް މި މާސްޓަރ ޕްލޭނެއް އެކުލަވާލުމުގެ މަސައްކަތް ކުރަމުން ދާއިރު، އެކަމަށް، މި ޚިޔާލެއް އޮތްނަމަވެސް އަދި ސުވާލެއް އޮތްނަމަވެސް ހަމަ، މި ޕެނަލް ޑިސްކަޝަންގެ ތެރެއިން ވެސް ހަމަ ކޮށްލެވޭނެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން، އަޅުމެންނަށް މިހާރު އަނެއްކާވެސް އިތުރު ބޭފުޅަކާ ގުޅިފަ މިވަނީ، މިފަހަރު ގުޅިފަ މިވަނީ އާދަމްއަށް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާދަމް ކޮބާތޯ ސުވާލަކީ؟ ވަކި ބޭފުޅަކަށް ޚާއްޞަ ކޮށްލަން ބޭނުންފުޅުވާނަމަ ފާހަގަކޮށްލެވިދާނެ އިނގޭތޯ؟ އަދި އަޅުގަނޑު ސުވާލު ތަންކޮޅެއް އިދާރީ ސުވާލަކަށްވާތީ މިނިސްޓަރ ނުވަތަ މިނިސްޓަރގެ ނާއިބު ޖަވާބު ދެއްވިޔާ ރަނގަޅީ. ކުރިއަށް ގެންދަވާ. އަދި ސުވާލަކީ ދެން މި ކަމާ ގުޅިގެން އެޗްޕީއޭގެ ފަރާތުން މިހާރު ތައާރަފްކޮށްފަ ކުއިޓްލައިންގެ ނަންބަރަށް ގުޅުމުން ލިބޭނެ ޚިދުމަތްތަކަކީ ކޮބާތޯ؟ އާދެ، އެއީ ދެއްތޯ ސުވާލަކީ؟ އާދެ، އެ ސުވާލު. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ވަރަށް މުހިއްމު ސުވާލެއް ތި ކުރެއްވީ އާދަމް އިނގޭތޯ. މިކަމުން، ދުންފަތާ ދުރުހެލިވުމަށްޓަކާ، ކުއްލި ފަރުވާ ނޫނީ ލަފައެއް ހޯދުމަށްޓަކާ، ކުއިޓް ލައިނަށް ގުޅުމުން ލިބޭނީ ކޮންކަހަލަ އެހީތެރިކަމެއްތޯ؟ ފުރަތަމަ ކަމަކަށް، މި އެކަމުގަ އަޅަންވީ ފިޔަވަޅުތަކުގެ ލަފާ އެކޮޅުން ދެއްވާނެ އިނގޭތޯ ފަންނީ ބޭފުޅުން. ދެވަނަ ކަމަކަށް މި އެންމެ ފަސޭހައިން އެބޭފުޅަކު ހުރި ތަނަކުން ދެން އިތުރަށް ޚިދުމަތް ބޭނުން ވެއްޖެނަމަ، ޚިދުމަތް ހޯދުމަށްޓަކާ މި މެޑިކަލް ފެސިލިޓީއެއްގެ ޚިދުމަތް ހޯދަން މި ދާނެ ތަނެއްގެ ލަފާވެސް ދޭނެ އިނގޭތޯ. އެހެންމަ މި އާއްމުކޮށް ކުއިޓް ލައިން މި ބޭނުން ކުރަނީ، އަނެއް ހެލްތް ފެސިލިޓީއަކަށް ދެވެން ނެތި، އެހެންނަމަވެސް ކުއްލިއަކަށް ލަފައެއް ބޭނުން ވެގެން، މި ލަފައެއް ހޯދަން ޖެހިއްޖެ ހާލަތެއްގަ އެންމެ ފަސޭހައިން ލިބޭނެ ގޮތަކީ، އެބޭފުޅަކު އެ ހުންނަވާ ތަނަކުން ހުރެފަ ހަމަ ފޯނަށް ގުޅައިގެން، ސާފު ކުރުން ކަމަށް ވާތީވެ، އެ ނިޔަތުގަ އެ ބޭނުމުގަ އެންމެ ބޮޑަށް މި އެ ލައިން އެސްޓެބްލިޝް ކުރެވިފަ ހެރީ ނޫނީ، އެ ލައިން ހަމަޖައްސާފަ ހެރީ. އަދި އިތުރު ފަރުވާ ހޯދުމަށްޓަކާ، އޭގެ މި ކްލިނިކަލް ސަޕޯޓް ހޯދުމަށްޓަކާ، ފެސިލިޓީސްތަކަށް ދިޔުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ކޮންމެ ރަށެއްގަ އަޅުގަނޑުމެން މި ގާއިމް ކުރާ ހެލްތް ފެސިލިޓީސްތަކަށް ގޮސްގެން މިހާރުވެސް ހަމަ ބޮޑެތި ހޮސްޕިޓަލްތަކުގަ މި ޚިދުމަތް ލިބެން ހުންނާނެ. އެމަ އެ ލައިނުން ލިބޭނީ، އެ ވަގުތަކަށް ބޭނުންވާ ޚިޔާލާ މަޝްވަރާޔާ ލަފާ އެންމެ ބޮޑަށް. ކްލިނިކަލް ސަޕޯޓް ހޯދުމަށްޓަކާ، ހެލްތް ފެސިލިޓީއަކަށް ދިޔުން އެ ވަރަށް މުހިއްމު ކަމެއް. އެ ކަމުގެ ލަފާ އިރުޝާދު ވެސް އެ ލައިނުން އަރުވަމުން ގެންދާނެ އިނގޭތޯ. ދެން މި އަޅުމެން، މިހާ ހިސާބުން ހަމަ، މި ޕެނަލް ޑިސްކަޝަންގެ ދެވަނަ ބުރުގެ ސުވާލުތަކަށް ޖެހިލާނަން. އެގޮތުން ދެވަނަ ބުރުގަ ވެސް އަޅުމެން ފުރަތަމަ ސުވާލު މި އަމާޒުކޮށްލާނީ ވަޒީރަށް. މި އާއްމުކޮށް މީހުން އުފައްދާ ސުވާލެއް މި، ގާނޫނާ ގަވާއިދު ކިތަންމެ ފުރިހަމަ ނަމަވެސް އަދި ރަނގަޅު މަގްސަދެއްގަ، މިކަންކަން ކޮށްފަވީ ނަމަވެސް، ގިނަ ފަހަރަށް ފެނިގެން މިދަނީ، މިކަންކަން ތަންފީޒު ނުވާތަން ކަމުގަ. މިކަމާމެދު، މި ވިދާޅުވާން އޮތީ ކީކޭތޯ އަދި، ސަރުކާރުގެ އެހެން މިނިސްޓްރީތަކާ އިދާރާތަކުގެ ބައިވެރިވުން މިކަމުގަ އޮތީ ކިހާ މިންވަރަކަށްތޯ؟ އާދެ، މި މުޅި ސަރުކާރުގެ ނިންމުމަކަށް ވުމާއެކު ސީދާ، މި ކެބިނެޓުގެ ނިންމެވުމަކަށް ވުމާއެކު އަދި ޚާއްޞަކޮށް ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ އިސް ނަންގަވައިގެން ނިންމެވި ނިންމެވުމަކަށް ވުމާއެކު ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކެއްގެ، މިކަމާ ގުޅޭ ހުރިހާ މުއައްސަސާތަކެއްގެ ފުރިހަމަ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް މިކަމުގަ އެބައިން އަދި އޮންނަން ވެސް އޮންނާނެ. ކަމާ ގުޅޭ ފަރާތްތައް އެކުވެގެން މަސައްކަތް ކުރުމުގެ ނިޒާމު އަޅުގަނޑުމެން މިހާރު މިދަނީ އެސްޓެބްލިޝް ކުރަމުން. ކަމާ ގުޅޭ ފަރާތްތަކާ ބައްދަލުވުންތައް ބާއްވަމުން މިދަނީ. އަދި މި ހަފްތާގަ އަދި އިތުރަށް، އިތުރު ބައްދަލުވުންތައް ބާއްވާ މި ތަންފީޒު ކުރުމުގެ ކަންތައްތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން މަޝްވަރާ ކުރާނަން. ދެން މިފަދަ ގައުމީ ބޮޑެތި މައްސަލަތަކުގެ މި ކަންކަން ތަންފީޒު ކުރުމަކީ ފަސޭހަ ކަމަކަށް ވެސް ނުވާނެ. މި ބޮޑެތި ނަތީޖާތައް ހާސިލު ކުރެވޭ ކޮންމެ ކަމަކީ އެއީ ފަސޭހަ ކަމެއް ނޫން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސިކުނޑީގަ އަޅުގަނޑުމެން އެކަން ބަހައްޓައިގެން މި މަސައްކަތް ކުރަމުން ގެންދާނީ. މީގެ ހުރި ގޮންޖެހުންތަކަށްވުރެ މި ގޮންޖެހުންތަކުން އަރައިގަނެވިއްޖެނަމަ ގައުމަށް ލިބޭނެ ފައިދާއާ މަންފާ އެއީ އަޅުގަނޑުމެން އިސްކުރާ ކަމަކީ. އެހެންވީމަ ހުރިހާ ފަރާތްތައް ގުޅިގެން އެ މި ފުލުހުންނާ، ހެލްތް ސެކްޓާގެ ބޭފުޅުންނާ، ތައުލީމީ ދާއިރާގެ ބޭފުޅުންނާ، މަދަނީ ޖަމްޢިއްޔާތަކާ އަދި އާއްމު ރައްޔިތުންނާ، ވިޔަފާރި ކުރާ ފަރާތްތަކާ، މި ހުރިހާ މި ވިޔަފާރި އަޅުގަނޑު މި ދެންނެވީ މި ކެފޭތަކާ، ރެސްޓޯރެންޓްތަކާ، މި ހުރިހާ ކަމެއް ކުރާ މުޅި މުޖުތަމަޢު ގުޅިގެން މިކަމާ އެއްބާރުލައިގެން ކުރިއަށް ދިޔައިމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިކަން ތަންފީޒު ކުރަން ވެސް ހުރިހާ ގިނަ ގޮންޖެހުންތަކުން އަޅުގަނޑުމެންނަށް އަރައިގަނެވޭނެ. އޭރުން އަޅުގަނޑުމެންނަށް މީގެ އެންމެ ފުރިހަމަ މަންފާ މުޅި މުޖުތަމަޢަށް މުޅި ޤައުމަށް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. މި ހަމަ އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން ބޭނުންވާ ކަމަކީ، މީގަ އަޅުގަނޑުމެން ގޮންޖެހުންތަކެއް ހުރި ކަމަށް ވީނަމަވެސް، މި ގޮންޖެހުންތަކުން އަރައިގަތީމަ އަޅުގަނޑުމެންނަށް ލިބޭނެ ފައިދާއާ މުޅި ޤައުމަށް، ޤައުމެއްގެ ގޮތުގަ ކުރާނެ މުހިއްމު ފައިދާ ދެނެގަނެވިގެން މަސައްކަތް ކުރެވިއްޖެނަމަ، އެއީ އަޅުގަނޑުމެންގެ މޯޓިވޭޝަނަކީ، އެއީ އަޅުގަނޑުމެންގެ ޑްރައިވިން ފޯސްއަކީ، އެއީ އަޅުގަނޑުމެންނަށް ލިބޭނެ ހިތްހަމަޖެހުމަކީ. އިނގޭތޯ؟ ދެން އަޅުމެންގެ ހަމަ ސުވާލު، ހަމްދާނަށް ކޮށްލާނަން. އަޅުމެންނަށް އެބަ ފެނޭ މިހާރު މި ގާނޫނަށް މިއައި ބަދަލުތަކާ އަދި ހަމަ އެހެންމެ، މި އަޅުއްވަމުން ގެންދަވާ ފިޔަވަޅުތަކާއެކު މި ދުވަސްވަރަކީ އަނެއްކާވެސް ހަމަ ވަރަށް ގިނަ ބަޔަކު، ދުންފަތާ ދުރުވާން މަސައްކަތް ކުރާ ދުވަސްވަރެއްގެ ގޮތުގަ، ފާހަގަވެގެން މިދަނީ. ދެން، ކޮބައިތޯ މިގޮތަށް، މި ހުއްޓާލަން ބޭނުންވާ ފަރާތްތަކަށް އެހީތެރިވުމަށް ސެސޭޝަންގެ ޚިދުމަތްތައް ކޮން ގޮތަކަށްތޯ އިންތިޒާމް ކުރެވިފަ މިވަނީ. ދެން ކުރިން އަޅުމެންނަށް ފެނޭ މާލޭގަވެސް އަދި ބައެއް އެހެން ސަރަހައްދުތަކުގަވެސް ވަރަށް މަދުންނަމަވެސް އެބަ ހުރޭ އެ ޚިދުމަތް. ދެއްތޯ ކޮން ގޮތަކަށްތޯ މިހާރު މި ތިބޭފުޅުންގެ ކަންކަން އިންތިޒާމް ކުރުމަށް މަސައްކަތް ކުރަނީ؟ ޝުކުރިއްޔާ. މި ކުރިން ހަމަ މި ފަރުޒާނާގެ ސުވާލުގަސް ދެންނެވި ގޮތަށް މީގަ އަޅުން މީގަ ކުރާ އެންމެ މުހިއްމު މަސައްކަތަކީ މީހުން ބިނާ ކުރާ މަސައްކަތް، ތަމްރީނު ކުރާ މަސައްކަތް. އެގޮތުން ހަތް އަތޮޅެއްގަ މި އަޅުމެން ހަމަ އަތޮޅުތަކަށް ދަތުރުކޮށް، އަޅުމެންގެ ޓީމްތަކުން ހަތް އަތޮޅެއްގެ ހަމަ ހުރިހާ ރަށެއްގެ ހެލްތް ފެސިލިޓީތަކު ތިބޭ ބޭފުޅުން ތަމްރީނު ކުރެވުނު ޕްރޮގްރާމްތައް ހިންގިފަވާނެ. އޭގެ އިތުރަށް ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ އޮންލައިން ޓްރޭނިން ދިނުމުގެ މަސައްކަތް ގޮތުން ހަމަ ކޮންމެ ރަށެއްގަ އޮންލައިންކޮށް އަނެއް މި ޕްރޮގްރާމްތައް ހިންގިފަވާނެ. އޭގެ އިތުރަށް މި އިނގިވަޑައިގަންނަވާނެ މި ކެބިނެޓު ނިންމެވި ރައީސުލްޖުމްހޫރިއްޔާ އެ ނިންމެވި ނިންމުމަކީ ރާއްޖޭ ކޮންމެ ރަށެއްގަ އެ ސަރވިސް ލިބޭނެ ކަން ކަށަވަރު ކުރުމަށްޓަކައި އެ ނިންމެވި ނިންމެވުން. އެގޮތުން ޕްރިވެންޓިވް ހެލްތް ކެއާގެ ތެރެއިން ދެވޭ ސަރވިސްއެއް ގޮތުގަ އަޅުގަނޑުމެން މި ހިދުމަތް ފެށިގެން މިދަނީ. އެމަ މި ކުރިއަށް އޮތް ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި މަސައްކަތް ފެށިގެން ދަނީ. މިހާރު އަޅުގަނޑު މި ވާހަކަ ދައްކާއިރުގަސް ރާއްޖޭ ކޮންމެ ރަށެއްގަ މި ޓްރޭން ކުރެވި އަދި އެ ސަރވިސް ބޭނުންވާ ފަރާތްތަކަށް އެ ހިދުމަތް ލިބޭނެ އިންތިޒާމްތައް ހަމަޖެހިފައި. އޭގެ އިތުރަށް މި ކުރިން މިނިސްޓަރ ފާހަގަކުރެއްވި ކުއިޓް ލައިން އަޅުގަނޑުމެން މި ކޮށްދޭ ކަމަކީ މިދެންނެވިހެން ހަމަ މި ބޭނުންވާ ފަރާތްތަކަށް މި އެ ފޯނުގެ ޒަރީއާއިން ބޭފުޅުންގެ ކަންބޮޑުވުންތައް ހިއްސާކޮށް އަދި މި ރެފަރ ކުރަންޖެހޭ ހޮސްޕިޓަލްތައް ނޫނިއްޔާ އެ ބޭނުންވާ ސަރވިސް އަޅުގަނޑުމެން ފޯރުކޮށްދޭން. އޭގެ އިތުރަށް ރާއްޖޭ ކޮންމެ ރަށެއްގަ މި އަޅުގަނޑުމެން މީގަ ބޭނުންކުރާ ޕެޗާ އަދި ގަމް ކޮންމެ ރަށަކުން ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުން. މި އެވެސް ހަމަ އާސަންދަ ތެރެއިން މި އެ ސާވިސް ލިބޭނެ އިންތިޒާމް އެ ހަމަޖެހިގެން ދާނެ. ދެން އަޅުމެންނާ އެސްޓީއޯއާ ދޭތެރޭގަ އެ މަސައްކަތް މިހާރު އެ ހިނގަމުން އެދަނީ. އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް ކައިރި މުސްތަގްބަލެއްގަ ރާއްޖޭ ކޮންމެ ރަށެއްގަ ހަމަ އެ ހުރިކަން އަޅުމެން ޔަގީން ކުރަން. މި ވަރަށް ބޮޑު އަޅު މި ދައްކަނީ ވަރަށް ބޮޑު ހަމަ މި ގައުމީ މައްސަލައެއް ހައްލު ކުރުން ވާހަކަ. މި މިނިސްޓަރ ފާހަގަކުރެއްވި އަސްލުގަ ފަސޭހަ ކަމެއް ނޫން. ހަމަ ވަރަށް ބޮޑު ގައުމީ މައްސަލައެއް ހައްލު ކުރުމަށް ރައީސް އިސްނަގައިގެން ކުރައްވާ ވަރަށް ބޮޑު މަސައްކަތެއް. ހަމަ މިކަމުގަ އިރާދަކުރެއްވިއްޔާ އަޅުމެން މި ހަމަ ދޭންޖެހޭ ހުރިހާ ސާވިސްއެއް ހަމަ ވާންޖެހޭ ހުރިހާ ތައްޔާރީތަކެއް އަޅުމެން ވަމުން ގެންދާނަން. ހަސަން އެއްޗެއް ދެން ހަމަ މި ބެލުންތެރިންނަށް ވަރަށް މުހިއްމުވާނެ ކަންނޭނގެ މިހާރުވެސް ހަމަ މާލެ ސަރަހައްދަށް ބަލާލިޔަސް، ސެސޭޝަން ކްލިނިކް ގޮތުގަ އެބަ ހުރި އައިޖީއެމްއެޗްގަ، ދަމަނަވެށީގަ، އޭޑީކޭ ހޮސްޕިޓަލްގަ، ހުޅުމާލެ ހޮސްޕިޓަލްގަ، މިތަންތަނަކީ މިހާރުވެސް ޚިދުމަތް ދެމުންދާ ތަންތަން. ދެން މިހާރު އިތުރަށް މި ކުރޭ މަސައްކަތުން އިތުރު ތަމްރީނުތައް ލިބި، އަދި މީގެ މި ނިކޮޓިން ރިޕްލޭސްމަންޓް ތެރަޕީއަށް ބޭނުންވާ އެއްޗިހި ގަވާއިދުން ލިބެން ފެށީމަ މިކަން އިތުރަށް ހަރުދަނާވެގެން ދާނެ. ދެން ދެވަނަ ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ރާއްޖޭގެ ރަށްރަށުގަވެސް ކްލިނިކެއް ގޮތުގަ ނަންބޯޑު ޖަހާފަ ނެތްކަމުގަ ވީ ނަމަވެސް މި އެ ޚިދުމަތް ލިބޭނެ. ދެން، ކުރިން ވަރަށް މި އެހެން ސުވާލުތަކާ ގުޅިގެން މި ވާހަކަ ދެކެވިފަ މިވަނީ މި ކުއިޓް ލައިން ނޫން. ކުއިޓް ލައިންގެ ވަރަށް މުހިއްމު އެހެން ބޭނުމެއް އޮވޭ. ދެން ކޮންމެ ތަނެއްގަ ވެސް ގުޅާލެވުމާ އަނެއްކާ މި ބައެއްފަހަރު މި ތަންތަން މި ހޮސްޕިޓަލްތަކަށް ހެލްތް ފެސިލިޓީސްތައް ބަންދުކޮށްފަ ހުންނަ ގަޑީގަވެސް މީހަކު މި އެއްޗެއް އަހާލަން ބޭނުންވެއްޖެ އެ ފުރުސަތު ލިބޭ. ދެން އެންމެ ފަހު ޕޮއިންޓަކަށް އަޅުން ފާހަގަކޮށްލާނަން މި ހަމަ ތަނެއް ހުއްޓަކަސް އަދި މީހުން ޓްރޭން ވިޔަސް އެ ވަރަށް ބޮޑު ބައެއް މި އިންނަނީ އެކަމަށް ކުރިމަތިލާ މީހާޔާ އޭނަގެ މި ތިމާގެ މީހުންނާ ރައްޓެހިންގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ބޭނުންވާނެ. އަޅުމެންނަށް މިހާ ހިސާބުން މިވަނީ މި އިތުރު ބޭފުޅަކަށް ގުޅިފަ، ޝައުކަތު ޒަކަރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާދެ، މި ސުވާލެއްވެސް ދެންނެވިދާނެ އިނގޭތޯ ހަމަ، މި ޚިޔާލެއްވެސް ދެއްވިދާނެ. ކުރިއަށް ގެންދަވާ. ދުންފަތް ކޮންޓްރޯލް ކުރެއްވުމަށް، ސަރުކާރުން އެކުލަވާލަމުންދާ މާސްޓަ ޕްލޭންގަ އަޅުގަނޑު ބޭނުންވަނީ މި ޕްލޭންގަ ދުންފަތް ކޮންޓްރޯލް ކުރުމަށް ހެދިފައިވާ ގާނޫނުތައް ތަންފީޒު ކުރެވިގެންދާނެ ރަނގަޅު ނިޒާމެއް ގާއިމުވެގެން ދިޔުން. އަދި އާއްމުން އެއްވެ އުޅޭ ތަންތަނުގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ މީހުން މަދުވެގެން ދިޔުން. އެއީ އަޅުގަނޑު ބޭނުންވާ ކަމަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ހިތުން ހަމަ މިފަހަރު މި ޝައުކަތް ޒަކަރިއްޔާ މި ހިއްސާކުރެއްވި، ބޭފުޅާ ދެކެވަޑައިގަންނަވާ ގޮތް ދެއްތޯ، ބޭފުޅާ ބޭނުންފުޅުވާ ގޮތް، މި ޕްލޭން އެކުލަވާލުމުގަ ތިބޭފުޅުން ކުރިއަށް ގެންދަވާނެ ދެއްތޯ. ދެން، އަޅުމެން ހަމަ މި އިތުރު ބޭފުޅަކަށް އެއްޗެއް އެޑްކޮށްލަން ނެތްނަމަ، ޑޮކްޓަރ މުޙައްމަދު ޢަލީއަށް، މި ހިސާބުން ދެވަނަ ބުރުގެ ސުވާލު ކޮށްލާނެ ގޮތުން، މި ދުންފަތުގެ އެކި ބާވަތްތަކުން ގެއްލުންވާ މިންވަރާ އެކައްޗަށްވުރެ އަނެކެއްޗެއްގަ މި ގެއްލުން ކުޑަކަމާ، މިކަހަލަ ވާހަކަތަކެއް ވެސް އެބަ އަޑު އިވިގެންދޭ. މިކަމާ ބެހޭގޮތުން، މި ޑޮކްޓަރެއްގެ ހައިސިއްޔަތުން ކޮބައިތޯ، ވިދާޅުވަނީ ކީކޭތޯ؟ އާދެ، ވަރަށް އާއްމު ކަމެއް ދެއްތޯ ސުވާލެއް. މި އެއްވައްތަރަކަށްވުރެ އަނެއް ވައްތަރު މިސާލަކަށް ރަނގަޅޭ. ދެން އަޅުގަނޑުގެ ޕޭޝަންޓުން ގޮސް ދިމާވާ ކަމަކީ، މި ސިނގިރޭޓް ހުއްޓާލާ ވާހަކަ ދެއްކީމަ ދެން ވަޑައިގަންނަވާނެ އަނެއްކާވެސް މަހެއްކޮށްލާފަ މިހާރު ސިނގިރޭޓް ހުއްޓާލައިފީމޭ. އެކަމް މިހާރު ދުފަން ފަށައިފި މި ދުންފަތްކޮޅެކޭ ލަނީ. ދެން އޭގެ ކޮންސެޕްޓަކީ އަސްލުގަ ބައެއް ބޭފުޅުންނަށް ހިތްޕުޅަށް އަރާވަޑައިގަންނަވަނީ، ސްމޯކް ދެއްކެނީ ގިނަ ފަހަރަށް ސްމޯކް މި ދެއްކެނީ، ދުން އަރާ މި ޓޮބޭކޯގެ ވާހަކަ. އެކަމަކު އެ ޓޮބޭކޯ އެކަންޏެއް ނޫން މި ގޯސް ވަނީކީ ހަމަ މި ދުންފަތް ލައިގެން ދުފުން ދުންފަތް، މި ދުންފަތް ދޭތެރެއަށް ލައްވާ އެ ކަންތައްތައް އެވެސް ހަމަ ހަމައެކަނި، ދުންފަތުން މި އަރާ ދުމެއް ނޫން މި ގޯސް ވަނީކީ. އެކި ގުނަވަންތަކަށް ލިބޭ ގެއްލުންތައް ތަފާތު، ރޭޓް ތަފާތު ވެދާނެ. އެކަމަކު އެ ލިބޭ ގެއްލުންތައް ލިބޭ މިންވަރު ތަފާތު ވެދާނެ. އެކަމަކު އޯވަރޯލްކޮށް އެޓް ދި އެންޑް ހަމަ ހުރިހާ ގުނަވަންތަކަކަށް ވެސް ހަށިގަނޑަށް މި ދިނީ ގެއްލުން، ހުރިހާ ގުނަވަންތަކަށް ވެސް މި ލިބެނީ ގެއްލުން. ފަހުގެ ދިރާސާއެއް މިދިޔަ ދެން ހިނގާ ދައްކާލަން މިސާލަކަށް ބުނަންޏާމު ވޭޕް ކަހަލަ އެއްޗެއް އިނގޭތޯ، އީ ސިނގިރޭޓް ކަހަލަ އެއްޗެއް. ދެން އޭގަ މިހިނަނީ ބޮޑަށް ނިކޮޓިން އިނގޭތޯ، ނިކޮޓިންގެ ސަބަބުން ދެން ލިބޭ ގެއްލުންތައް. ދެން ވިދާޅުވެދާނެ، އަނެއް ނިކޮޓިން މި ނުހުންނަ ވޭޕް އެބަހުރޭ. ދެން، މިދިޔަ މަސްތެރޭގަ، ރިސާޗެއްގަ އިންނަނީ ނިކޮޓިން ނުހުންނަ ކަމަށް ބުނާ ދިރާސާ މި ވޭޕްތައް ވެސް އޭގަ ހުންނަ މި އެކި ޓޭސްޓްތަކާ އެކި ރަހަތަކުން އަރާ ދުން ބޭނުންކޮށްފި މީހެއްގެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ލޭނާރުތަކުގެ ތެރޭގަ ހުންނަ އޮކްސިޖަން، އެންމެ ޕަފެއް ދަމާލި ކަމުގަ ވެސް އޮކްސިޖަން ދަށްވާ ކަމަށް. އިނގޭތޯ މި ދަންނަވަނީ ނިކޮޓިން ނުހުންނަ ވޭޕޭ މި ކިޔާ މަޝްހޫރު ކުރާ ވޭޕްތަކުގެ ވާހަކަ. އީ ސިނގިރޭޓް ނޫނީ މި ކަހަލަ އެއްޗެއްގަ މި އަންނަ ދުމުގަ ނިކޮޓިން ނެތްކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ފުއްޕާމޭގެ ނޭވާލާ ހޮޅިތަކުގެ ތެރޭ މި ވައި އެކްސްޗޭންޖް ކުރަން ހުންނަ ފަށަލަ، ގެއްލުން ލިބޭ. އެހެންވުމުގެ ސަބަބުން އޮކްސިޖަން ދާ ވަރު ދަށްކޮށްލާ ހަމަ އެއީ މި ނިކޮޓިން ނެތްކަމުގަ ވެސް ގެއްލުންތައް ލިބޭ. އެހެންވީމަ ވަކި މިވެނި އެއްޗަކަށްވުރެ އަނެއް އެއްޗެއް ރަނގަޅެކޭ ދެންނެވޭކަށް ނެތް. ދެން އަޅުގަނޑަށް ހީވަނީ މި ސުވާލު އަނެއްކާ ބޮޑަށް ރިފްރޭމް ކޮށްލާ ވަރަށް ޑީޓެއިލްކޮށް ވެސް ބުނެދީފާނަން. ސްމޯކިން ހުއްޓާލަން ނަމުގަ ވޭޕް ބޭނުންކޮށްގެން އޭގެން އެއްވެސް ފައިދާއެއް ނުލިބޭ. މި އަޅުގަނޑުމެންގެ ސީއޯޕީޑީ ގައިޑްލައިނެއް އޮންނާނެ އިނގޭތޯ، އެ މި ކިޔަނީ ސީއޯޕީޑީ ގޯލްޑް ގައިޑްލައިން. ނޮވެމްބަރ އޮކްޓޯބަރ ތެރޭގަ މީތި މި ނުކުތީ. އެ ކޮންމެ އަހަރެއްގަވެސް އެ ދުވަސްކޮޅު މި ނުކުންނަނީ. އެ ގައިޑްލައިންގެ ބޭނުމަކީ، މި ސިނގިރޭޓް ދުމާ، މި ދުމުގެ ސަބަބުން ފުއްޕާމޭ ލިބޭ ގެއްލުންތައް، ކުޑަކުރުމަށް އަޅަންޖެހޭ ފިޔަވަޅާ ނޫނީ ދޭންޖެހޭ ފަރުވާޔާ ހުއްޓާލުމަށް ދޭންޖެހޭ ފަރުވާ ގައިޑްލައިނެއް. އެ ގައިޑްލައިންގެ ބޮޑުއަކުރުން ލިޔެފަ އޮވޭ، އަދި މިހާތަނަށް ލިބިފަ އެއްވެސް ދިރާސާއަކުން ވޭޕް ބޭނުން ނޫނީ އީ ސިނގިރޭޓު ބޭނުންކޮށްގެން ސިނގިރޭޓު ބުއިން ހުއްޓާލުމަށް ނޫނީ ދުންފަތް ބޭނުންކުރުން ހުއްޓާލުމަކީ އެ އެޑްވައިސް ދިނުމަކީ އެދެވިގެންވާ ކަމެއް ނޫނޭ. Don't give that advice އޭ. ނުވެސް ދޭށޭ. ބައެއް ގައުމުތަކުގަ އެގޮތަށް، އަނެއް، މި ވިސްނަވައިގެން، ދިރާސާތަކެއް، އަމިއްލަ ދިރާސާތަކެއްގެ މައްޗަށް ބިނާކޮށްފަ، އަޅަން ފެށި ފިޔަވަޅުތަކެއް. އެކަމަކު މިހާރު އެ ބޭފުޅުން ވެސް ވަނީ އެ އަޅަން ފެށި ފިޔަވަޅުތައް ރިވާސް ކުރަން ފަށާ. އެހެންވީމަ ނެތް އެއްވެސް ވައްތަރަކަށް، ވަކި ވައްތަރަކަށް ވުރެ އަނެއް ވައްތަރެއްގެ ސިނގިރޭޓް ނޫނިޔާ ވޭޕް ނޫނީ ވެއްޖާމަ، މި ނިކޮޓިން ނުހުންނަ ވޭޕް ވެސް އެއް ވައްތަރަކަށް ވުރެ އަނެއް އެއްޗެއް ރަނގަޅެކޭ ބުނެވޭ އިނގޭތޯ. ދެން އަދި މީގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން އަޅުގަނޑު ބޭނުން ސިނގިރޭޓް ދުމުން އަރާ ވަސް އަނެއް ގިނަ ފަހަރަށް އެބަ އެނގޭ. ނަމަވެސް ނިކޮޓިން މި ހުންނަ ވޭޕް ދުމުން އަރާ ވަސް ގިނަ ފަހަރަށް ނުދުވާނެ. ދެން، 2020 ވަނަ އަހަރު އާ 2021 ވަނަ އަހަރު ދޭތެރޭގަ ދިވެހިރާއްޖޭގަ ހެދުނު ސްޓަޑީން ދައްކަނީ އުމުރުން އެންމެ 8 އަހަރުގެ ކުދިން ވެސް ސިނގިރޭޓް ބޯ ކަމަށް އިނގޭތޯ؟ ދިވެހިރާއްޖޭގެ. ނަމަވެސް ވިސްނަވާލަވާ ހިނގަބަ، އެ 8 އަހަރު ކުއްޖެއް ސިނގިރޭޓް ބޯ ކަމުގަ ވާނަމަ، ވޭޕް އަދި ކިހާ ކުޑަކުދިން ބޭނުން ކުރާނެ؟ މި އެއްޗެހި ދުން އަރާ ވަސް ދުވާ އެއްޗެއް ބޭނުން ކުރޭ 8 އަހަރު ކުދިން. އެ 2020 ވަނަ އަހަރު، މީ ކޮން އަހަރެއްތޯ؟ 2026 ވަނަ އަހަރު. މިހާތަނަށް އައިރު އަޅުގަނޑުމެންގެ ދިރާސާތަކުންނާ އަދި ސްކޫލްތަކުގެ މުވައްޒަފުންނާ ސްކޫލްތަކުގެ މި އިސް ބޭފުޅުންގެ މި ވާހަކަފުޅުން އަދި ކަމާބެހޭ ފަރާތްތަކުގެ ވާހަކައިން ކޭސް ބައި ކޭސް ކޮންމެ ސްކޫލެއްގަ މި ވޭޕް ބޭނުން ކުރަމުން ދާ މިންވަރު އަންނަމުން ދިޔަ، އިތުރުވަމުން ދިޔަ. 2019 ވަނަ އަހަރުގަ މި އެމެރިކާގަ ފާހަގަކުރެވެން ފެށީ، މި ސިނގިރޭޓް ދުމުގެ ސަބަބުން، ވޭޕް ދުމުގެ ސަބަބުން ފުއްޕާމޭ ގެއްލުން ލިބޭކަން. އެ މިކަން އީވާލި، e-cigarette or vaping associated lung injury. މިކަން 2019 ވަނަ އަހަރުގެ ވާހަކަ. މި 2026 އައިސް އެބައޮތީ. އެ މި ދައްކަނީ އެމެރިކާ ވާހަކަ. އެ ބޭފުޅުންނަށް އަދި ފާހަގަކުރެވެން ފެށީ އެހާ ތާގަ. މި މިހާ ފަހުގެ އެއްޗެއްގެ ވާހަކަ މި ދަންނަވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަނެއް މި އާބާދީގަ މި އެއްޗެހިތައް އަޅުގަނޑުމެންނަށް ރެޖިސްޓްރީކޮށްގެން ނެރެވިފަ ނެތްކަމުގައި ޑެފިނިޓްލީ ހުންނާނެ ލަންގް އިންޖަރީސްތައް އައިސް. އެހެންވީމަ މިކަންތައް މި ދުވަހު މިއަދު ނުހުއްޓައިފި ކަމުގަ ވާނަމަ، ލެޓްސް ސޭ 2-3 އިޔާސް ނަގާނެ އިނގޭތަ؟ އަޅުގަނޑުމެންގެ ޕޮޕިއުލޭޝަން ބަލި ޕޮޕިއުލޭޝަނަކަށް ބަދަލުވެގެން ދާނެ. ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ހަމަ މި ޑޮކްޓަރުގެ މި ސުވާލުގެ ޖަވާބު ވެސް އަޅުމެންނަށް އެނގި ހިނގައްޖެ. ހާއްސަކޮށް މި ދުންފަތާ ދެކޮޅަށް މި ކުރެވޭ މަސައްކަތްތަކުގެ އެންމެ ބޮޑަށް މި ވަކާލާތު ކުރައްވާ ބޭފުޅުންނަކީ ނުވަތަ ހޭލުންތެރިކުރުމަށް މި މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަކީ އެއްބަޔަކީ ހަމަގައިމުވެސް ޑޮކްޓަރުން. މިހާ ހިސާބުން ދުންފަތާ ދެކޮޅަށް މަސައްކަތް ކުރާ ޑޮކްޓަރެއްގެ ބަސް އަޅުމެން ގެނެސްދޭނަން. 7 އަހަރަށްވުރެން ގިނަ ދުވަހު ދުންފަތާ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމާ ދެކޮޅަށް އަޑުއުފުލާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ގަބޫލު ކުރަނީ މީ ނަގަންޖެހިފައިވާ ފިޔަވަޅެއް ކަމަށް. އެއީ ޖިސްމާނީ އަދި އެހެންމެ ނަފްސާނީ ދުޅަހެޔޮކަމަށް އަސަރު އެކަންޏެއް ނޫން މީގެން މި ކުރުވަނީކީ، އިޤްތިޞާދީ، އިޖްތިމާޢީ އަދި ރޫޙާނީ ގޮތުން ވެސް ގެއްލުންތަކެއް އެބަ ކުރުވާ. މިގޮތުން ޑަބްލިއުއެޗްއޯ މިފަހަރު ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމާ ދެކޮޅަށް ފާހަގަކުރާ ދުވަހު ސިނާއަތުން ކުޑަކުދިންނަށް ނޫނިއްޔާ ފުރާވަރުގެ ކުދިންނަށް ޓާގެޓްކޮށްފަ މި ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުގެ އާލާތްތައް، މިސާލަކަށް އީ ސިގްރެޓް ނުވަތަ ވޭޕް ގެންގުޅުމާ ދެކޮޅަށް އަޑުއުފުލުމަށް މިއޮތީ ފާހަގަކޮށްފަ. އެހެންވީމަ، އަޅުގަނޑުމެން ވެސް ހަމަ މި ވަގުތު ވާނެ އަޅުގަނޑުމެންގެ ވެސް އަޑު އުފުލާ، މީގެންވާ ގެއްލުންތައް އެންމެންނަށް އަންގައިދީ، މިކަމުން އަރައިގަނެވޭތޯ މަސައްކަތް ކުރަން. އާދެ، އަޅުމެން ހަމަ މި އިތުރު ޑޮކްޓަރެއްގެ ބަސްކޮޅެއް މި ގެނެސްދިނީ މި ދުންފަތާ ދެކޮޅަށް ހާއްސަކޮށް މަސައްކަތް ކުރައްވާ ބޭފުޅެއްގެ ހައިސިއްޔަތުން މި މައުލޫމާތުތައް ހިއްސާކޮށްލަދެއްވީ. ދެން މި ބުރުގެ ފަހު ސުވާލު އަޅުމެން މިއޮތީ ހަސަންއަށް. މި ގާނޫނަށް މި ގެނެވުނު ބަދަލުތަކާ އަދި މިހާރު އަޅަން ނިންމާފަވާ މި ފިޔަވަޅުތަކަށް މި ކުރު ގޮތަކަށް ވިދާޅުދެއްވަފާނަންތޯ މީގެ ތެރޭގަ މި ހިމެނޭ ކަންކަން؟ އާދެ، ދެން މި ކުރިން ވެސް ހަމަ މި ގާނޫނު އޮތް 2010ގަ މި ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ބެހޭ ގާނޫނު ވުޖޫދަށް އައީ. އޭގެ ފަހުން ގާތްގަނޑަކަށް 14 ވަރަކަށް އަހަރު ފަހުން މި އިސްލާހުވެގެން ދިޔަ. ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ މަސައްކަތަކީ ކޮންމެ ގައުމެއްގެވެސް މި ގާނޫނުން މި ސަޕްލައިއާ ޑިމާންޑާ ދެބަޔަށް އެޑްރެސް ކުރާއިރުގަ މީގަ ވަރަށް ބޮޑަށް މި ސިނާއަތުގެ ވާހަކަ ދެންމެ ޑޮކްޓަރުވެސް އެ ފާހަގަކޮށްފި. މި ހަމަ މި އެމީހުންގެ މި ވިޔަފާރީގެ ތެރެއިން އެމީހުންގެ ހަމަ ފުލް ޓައިމް މަސައްކަތެއް ގޮތަށް މި ކުރިއެރުވުމަށް ދުންފަތުގެ ބާވަތްތައް ޕްރޮމޯޓްކޮށް ކުރިއެރުވުމަށް މަސައްކަތް ކުރާއިރުގަ ގާނޫނު އަދާ ހަމަވާންޖެހޭ. އެހެންމަ 14 އަހަރު ވެގެން ދިޔައިރު ގާނޫނު މިހާރުގެ ހުރި މި ދުންފަތުގެ ބާވަތްތަކާ އެކަން ކުރާ ގޮތާ އެހާ ބޮޑަކަށް އެއަކަށް އެޑްރެސް ކުރެވޭ ގޮތަކަށް ނޫން ގާނޫނު 14 އަހަރު ވެގެން ދިޔައިރު މިއޮތީ. އެހެންވީމަ ވަރަށް މުހިއްމު މި ބަދަލުތައް ގެނައުން. ދެން މިފަހަރު ގެނެވުނު ބަދަލުތެރޭގަ އެބަހުރި މި ކުރިން ބައެއް ސުވާލު އައިތަ ތަންފީޒު ކުރުމަށް، ތަންފީޒު ކުރުމަށް އިތުރު ބާރު ލިބޭ ގޮތަށް އެބަހުރި ކަންތައްތައް. ދެން ދެވަނަ ކަމަކަށް އެބަހުރި މި ޤާނޫނުގަ މި މިނިމަމް އޭޖް 18 އަހަރުން 21 އަހަރަށް ވެފަ. ދެން ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން މަނާ ތަންތަނުގެ ތެރޭގަ ކުރިން ވެސް އޮފީސްތައް ހިމެނޭ. ދައުލަތު ސަރުކާރުގެ އޮފީސްތައް. މިހާރު އޭގެ ބަދަލުގަ މި ދައުލަތުގެ ހުރިހާ ތަނެއްގަ، ހުރިހާ އިމާރާތެއް، އޮފީސް އިމާރާތުގެ އިތުރުން ދެން ހުންނަ އިމާރާތްތަކާ އަދި ހުސް ގޯތިތެރެ. އޭގެ މާނަޔަކީ ޕީއެސްއެމް، މި ޓީވީ މޯލްޑިވްސްގެ ގޯތިތެރޭގަވެސް މިހާރު ދުންފަތުގެ އިސްތިޢުމާލެއް ނުކުރެވޭނެ. ރައްޔިތުން މަޖިލީހުގެ ގޯތިތެރޭގަވެސް މިހާރު ދުންފަތުގެ އިސްތިޢުމާލެއް ނުކުރެވޭނެ މި މަހުގެ 15 އިން ފެށިގެން ޤާނޫނު އޮތްގޮތުން. ދެން އެއާ އެކުއެކީގަ މި ދުންފަތް ކޮންޓްރޯލް ކުރުމަށް، މި ދުންފަތުގެ ވިޔަފާރި ކުރާ ހުރިހާ ފަރާތްތަކުން މި ވިޔަފާރީގެ ހުއްދައިގެ އިތުރުން އަދި ސިއްހަތާ ބެހޭ ވުޒާރާގެ ވަކި ހުއްދައެއް ނަގަން ޖެހޭ ޖެހުން ވެސް މި އެބަ. ދެން ފިޔަވަޅުތައް އެޅުމުގަ ކުރިން މިންނަނީ ހަމައެކަނި ޖޫރިމަނާއެއް. މިހާރު އެބައިން ޖޫރިމަނާގެ އިތުރުން މިތަންތަނަށް ދޭ ހެލްތު މިނިސްޓްރީން ދޭ ހުއްދަ ބާތިލު ކުރުން ވަކިވަރަކަށް ވުރެ މި ޖޫރިމަނާތައް ގިނަވެއްޖެ. އަދި އެއާއެކު އެކީގަ އެމީހުންގެ ވިޔަފާރި ހުއްދަވެސް ބާތިލު ކުރެވޭ ހިސާބަށް މި ފިޔަވަޅުތައް އެޅޭ ގޮތަށް ގާނޫނުގަ ބާރު ލިބިފަ އެބައޮތް. ދެން އެންމެ މުހިއްމު ކަމަކަށް މީނީ މި ޤާނޫނުގެ ތެރެއިން މި އީ-ސިގަރެޓުގެ ބާވަތްތައް ރާއްޖޭގަ އެއްކޮށް މަނާވެގެން ދިޔުން. އޭގެ މާނަޔަކީ ރާއްޖެއިން އެތެރެކުރުމާ، ރާއްޖޭގަ ވިއްކުމާ، ބޭނުންކުރުމާ، ހިލޭ ބެހުމާ، އިސްތިހާރު ކުރުމާ މި ހުރިހާ ކަމެއް މަނާވެގެން ގޮސްފަ. އާދެ. ދެން މި އަޅުމެންނަށް މި ޕެނަލް ޑިސްކަޝަންގެ ތެރެއިން މި ވެސް ހަމަ ހާއްސަކޮށް ޑޮކްޓަރ މުހައްމަދު އަލީ ފާހަގަކުރައްވާފި މި ދިރާސާތަކުގެ އަލީގަ މި ވަރަށް ޅައުމުރުގެ ކުދިން ވެސް، ހާއްސަކޮށް 8 އަހަރުގެ ކުދިން ވެސް ދުންފަތުގެ އިސްތިޢުމާލު ކުރާކަން ފާހަގަ ކުރެވިފަވާ ކަމަށް. ދެން އެހެން ކަމުގަ ވާނަމަ، މިކަންކަމުގަ އެންމެ ބޮޑަށް މި ފަދަ މަންޒަރުތައް ފެންނާނީ ނުވަތަ މިކަމަށް ހޭލުންތެރި ކުރުވަން ޖެހޭ އެއްބަޔަކީ ތައުލީމީ ދާއިރާގެ ބޭފުޅުން ކަމަށް ވާއިރު، މިހާހިސާބުން އަޅުމެން ތައުލީމީ ދާއިރާގެ ބޭފުޅަކު މިކަމާ ގުޅޭގޮތުން ދެކެވަޑައިގަންނަވާ ގޮތް ގެނެސްދޭނަން. އަޅުގަނޑު މަސައްކަތް ކުރަނީ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގަ. އެހެންވީމަ، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން އަޅުގަނޑުމެން އަބަދުވެސް ކުޑަކުދިންގެ ނުވަތަ ސްކޫލް ކުދިންގެ، ސްކޫލް ދަރިވަރުންގެ ކަންތައްތަކާ ބެހޭގޮތުން ވަރަށް އަނެއް ކަންބޮޑުވާ ކަންތައްތަކެއް ހުރިއްޔާމު، ކަންބޮޑުވާ ކަންތައްތަކަށް އެޓެންޑު ވާން ޖެހެނީ ކިހިނެއްތޯ، އެންމެ ރަނގަޅަށް އެޓެންޑް ވަނީ ކިހިނެއްތޯ އަޅުމެން ބަލަން އެބަ ޖެހޭ. މިގޮތުން އަޅުމެންނަށް ފަހަކަށް އައިސް ހަމަ ފާހަގަ ކުރެވޭ ވަރަށް ގިނަ ކުދިން ސްކޫލަށް ވޭޕް ކަހަލަ އެއްޗެހި ގެންނަ ކަން އިނގޭތަ؟ ދެން ހާއްސަކޮށް ވޭޕް، ހަމަ ވޭޕް ކުރާ ތަކެތި މި ގެންނަނީ. ދެން އެކުދިން ގެންނަނީ އެކި ތަންތަނުގަ ފޮރުވައިގެން. އަޅުގަނޑުމެންނަކަށެއް ސްކޫލް ތެރެއަކުންނެއް އެ ފޮރުވައިގެން އެ އުޅޭ ތަނެއް ކޮންމެހެންނެއް އަޅުގަނޑުމެންނަކަށް ބަލާ ހޯދިޔަސް ވެސް ނުއެއް ފެނޭ. އެހެންވީމަ މި ފަހަކަށް އައިސް ސްކޫލްތަކުގެ ތެރޭގަ ދިމާވެފަ ހުރި ވަރަށް ގިނަ ހާދިސާތަކާ، ވަރަށް ގިނަ ކަންތައްތައް މި ގުޅި ލާމެހިފަ މި ހުންނަނީ އަސްލު ވޭޕްއާ، ވޭޕް ކުރުމުގެ ކަންތައްތައް ސްކޫލްގެ ތެރެއިން އައިސް ހުރީމަ. އެހެންވީމަ އެގޮތުން ބަލާއިރު އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް މަރްޙަބާ ކިޔަން، އަޅުމެން ވަރަށް ޝުކުރުވެރި ވެސް ވަން. އަދި ހަމަ އެއާއެކީގަ އަޅުމެން ވެސް ވަރަށް ބުރަ މަސައްކަތްކޮށްގެން ވަރަށް ބޮޑު ހިއްސާއެއް އޮވެގެން އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަށް މި އާދެވުނީ. އެހެންވީމަ އަޅުގަނޑު ދެކެނީ މީ ހަމަ ވަރަށް ރަނގަޅު ބަދަލެއް ކަމަށް. ދެން މިހާރު 15 ޑިސެމްބަރުގަ މި މުޅިން މަނާވަނީ ވޭޕް ކުރުމުގެ ކަންތައްތައް. އެހެންވީމަ އެގޮތަށް ބަލާއިރު އަޅުގަނޑުމެން 15 ޑިސެމްބަރުގެ ފަހުން މި ބައިވަރު މަސައްކަތްތަކެއް އެބަ ހުރި ކުރަން. އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ކުދިންތަކެއް މި އަސްލު ނިކޮޓީންނަށް އެޑިކްޓް ވެފަ ތިބި ކުދިންތަކެއް އެބަ ތިބި. ހަގީގަތުގަ ކުޑަ ޅަ އުމުރުގަ ނިކޮޓީނަށް އެޑިކްޓް ވުމުން އެކުދިންގެ ހެދިބޮޑުވުމަށް ވަރަށް ބައިވަރު އަސަރުތަކެއް އެބަ ކުރޭ. އެހެންވީމަ އެގޮތުން އެކުދިންނަށް މި ހުއްޓުވަން އަދި ހުއްޓުވޭނީ ކިހިނެއްތޯ އެބަ ބަލަން އެބަ ޖެހޭ. އަދި އަޅުގަނޑުމެން އެކުދިންނަށް އެބަ އެހީތެރިވާން ވެސް އެބަ ޖެހޭ. މިގޮތުން ހެލްތް މިނިސްޓްރީއާ އެކީގަ އަދި އެޗްޕީއޭއާ އެކީގަ އަޅުގަނޑުމެން ސިސޭޝަން ޓްރޭނިންގްސްތަކެއް ހުރިހާ ހެލްތް އޮފިސަރސްއަށް ކުރިއަށް ގެންގޮސް ނިމިއްޖެ މިހާ ހިސާބަށް. އަދި ހަމައެއާއެކީގަ އިތުރު ޓްރޭނިންގްސްތަކެއް އެބަ ހުރި އަޅުގަނޑުމެން ޕްލޭން ކޮށްފަ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން އަނެއް ކައުންސިލަރސްއަށާ އަދި އިތުރަށް ހަމަ ޓީޗަރސްއަށް ވެސް ސިސޭޝަން ޓްރޭނިންގްސްތަކެއް ކުރިއަށް ގެންދަން ގަސްތުކޮށްފަ މިއޮތީ. ދެން އަދި ހަމައެއާއެކީގަ ގުޅުންހުރި މުއައްސަސާތަކާ އެކީގަ ކިހިނެއްތޯ މި މުޅިން މަނާ އެއްޗެއް ސްކޫލްތަކުގެ ތެރޭގަ އަނެއް ފެނިއްޖިއްޔާމު ހަދާނެ ގޮތުގެ އެސްއޯޕީތަކާ އެއްޗެހި އަޅުމެން ތައްޔާރު ކުރުމުގެ މަސައްކަތް އެބަ ކުރަން. މި އެހެންވީމަ އަޅުމެން އެބަ ހުރި ވަރަށް ގިނަ މަސައްކަތްތަކެއް 15 ޑިސެމްބަރާ ހަމަޔަށް ކުރަން ރާވާފަ އަދި ކުރަމުން މި ދަނީ. ދެން ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނީ މީ ހަމަ މިހާރުން މިހާރަށް އަސްލު މީތި ހުއްޓުވީމައޭ މީތި އިތުރަށް މިއަށްވުރެ ގޯސް ނުވެ، އަނެއް އަޅުގަނޑުމެންގެ ދަރިންގެ މުސްތަގްބަލަށް ރަނގަޅު ބަދަލެއް ގެނެވުމަށް އަދި ވަގުތު އޮއްވާ މިކަން މިހެން ސަރުކާރުން ކުރެއްވީމަ އަޅުމެން ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އަދި ތައުލީމީ ދާއިރާއިން ފާހަގަކުރެއްވި މި ކަންތައްތަކަށްފަހު، މި ޕެނަލް ޑިސްކަޝަންގެ މި ފަހު ބައިވެރިޔަކަށް އަޅުމެން މިހާ ހިސާބަށް މި ގުޅާލަނީ. އެގޮތުން މިވަގުތު ގުޅިފަ މިވަނީ ޒޫޝާންއަށް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަދި ޒޫޝާން ޚިޔާލެއް ނަމަވެސް ހަމަ ސުވާލެއް ނަމަވެސް ކުރެވިދާނެ އިނގޭތޯ. ކުރިއަށް ގެންދަވާ. އަޅުގަނޑުގެ އެބައިން ދެ ސުވާލު އިނގޭތޯ. އެންމެ ފުރަތަމަ ސުވާލު އަޅުގަނޑު އަމާޒުކޮށްލަން ބޭނުންވަނީ އެޗްޕީއޭ ފަރާތުން އިންނެވި ބޭފުޅާއަށް. މިހާރުވެސް އާއްމު އުޅޭ ތަންތަނުގަ ދުންފަތުގެ އިސްތިމާލު ހަމަ ގާނޫނުގަ މަނާ ކުރެވިފަ ވީ ނަމަވެސް، ކުރާކަން އަޅުމެން އެބަ ފާހަގަކުރެވޭ. އަޅުގަނޑުގެ ސުވާލަކީ، މި ގާނޫނު ތަންފީޒު ކުރެވެން ފެށުމާއެކު މިފަދަ މީހުންނަށް އެޅޭނެ ފިޔަވަޅަކީ ކޮބާތޯ؟ ދެން މީގެ އިތުރުން ޑޮކްޓަރެއް ޕެނަލްގަ އިންނެވުމާއެކު އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްލާ ހިތްވޭ. މި ދުންފަތުގެ އިސްތިމާލު ކުރުން ހުއްޓާލަން ބޭނުންވާ ފަރާތަކަށް މިގޮތަށް ހުއްޓާލުމަށް މަސައްކަތް ކުރެވޭނެ ހަގީގަތުގަ ހަށިގަނޑަށް ވެސް ބޮޑެތި ބަދަލުތަކެއް އަންނަކަން ފާހަގަކުރޭ. ހަމައެއާއެކުގަ މި ނަފްސާނީ ގޮތުން މި ކުރިމަތިވާ އުނދަގޫތަކާ ކަންތައްތަކަށް އަސްލު މި ކަންތައްތަކަށް އެޑްރެސް ކުރުމުގެ ގޮތުން ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބާތޯ؟ އެ ދެ ސުވާލު އަޅުގަނޑު ކޮށްލަން ބޭނުންވަނީ. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ފުރަތަމަ ހަސަންއަށް މި ވަރަށް ކުރު ކުރުކޮށް ގެންދެވިއްޔާ ރަނގަޅު. ވަގުތު ހަމަވާނެ. ސުވާލަށް އަސްލު މި ޖަވާބު ވެސް އަނެއްހެން މި ދެއްކެވުނު ވާހަކަ ތެރޭގަ ދެވިފަ ވަނީ. އެހެން ނަމަވެސް ހަމަ އެޑް ކޮށްލަން ބޭނުންވޭ މި ދެންނެވިހެން ޖޫރިމަނާގެ އަދަދުތައް ވެސް މިހާރު ބޮޑެތިވެފަ އެހެރީ. އެހެންމަ އެއީ ކުރީގަ މި އިންނަނީ 500 ރުފިޔާއާ 1 ލައްކަ ރުފިޔާ ދެމެދުގެ އަދަދެއް. މިހާރު ގާނޫނުގެ އެބަ ފުރުސަތު އެބަވޭ އެންމެ ކުޑަކޮށް ވެސް ޖޫރިމަނާ ކުރެވޭނީ 1000 ރުފިޔާއިން. ދެން އެ އަދަދު އެ ކަމެއްގެ މައްޗަށް ބިނާކޮށް 1 މިލިއަން ރުފިޔާ ހަމަ ވެސް ގެންދެވިދާނެ ވިޔަފާރިތަކަށް އަމާޒުކޮށްގެން ޚާއްޞަކޮށް ހުންނަ ބައެއް ކަހަލަ ކަންތައްތައް. ދެން މީގަ ހަމަ މި ފާހަގަކޮށްލަން ޖެހޭނެ ކަމަކީ އަދި އެ ގޮތަށް ހުރި ކަމުގަ ވިޔަސް މި ތަންފީޒު ކުރުމުގަ ހަމަ އެންމެންގެ ދައުރު އެބަ އޮވޭ. އިނގޭތޯ ތަންފީޒު ކުރުމަށް މިހާތަނަށް ވެސް ނުވެ އެއްކަމަކީ ތަންފީޒު ކުރުން. އެހެންވީމަ، ތަންފީޒު ކުރީމަ އޭގެ ނަތީޖާ ނުކުންނާނެ. ދެން އަޅުމެން އުއްމީދަކީ ހަމަ ކުރިޔާ ޚިލާފަށް މިފަހަރު މިކަން ތަންފީޒު ކުރެވިގެން ދާނެ. ޑޮކްޓަރ. އާދެ، މި ނިކޮޓިން އެޑިކްޝަނަކީ، މި އެޑިކްޝަންގެ ގޮތުން ބަލާއިރުގަ ކޮކެއިންގެ އެޑިކްޝަނާ އެއްވަރު ކަމެއް. ސިކުނޑީގެ މި އެކްޓިވޭޓް ވާ ސަރަހައްދު. އެހެންވީމަ، ވާގޮތަކީ ވަރަށް ބޮޑަށް އާއިލާގެ އެހީތެރިކަމާ، ރައްޓެހިންގެ އެހީތެރިކަމާ ވަރަށް ބޮޑަށް ބޭނުންވޭ. އެ ވިދާޅުވިހެން، މި އެންމެ މުހިއްމު އެއްކަމަކީ، އެކަމަކު އެމީހާގެ ހިތް ޖެއްސުން، ހިތް އައުން އެ ހުއްޓާލުމަށް ބޭނުންވުން، އަޒުމް ކަނޑައެޅުން. އަޅުގަނޑުމެން ކިތަންމެ މަސައްކަތެއް ކުރިޔަސް އެމީހަކު ހުއްޓައެއް ނުލާނެ، ހަޅޭއްލެވިޔަސް ތެޅިޔަސް އެއްކަމެއް ކުރިޔަސް ހުއްޓައެއް ނުލާނެ، އަޒުމް ނެތް މީހެއް ވެއްޖިއްޔާ. އެހެން އަޒުމް ކަނޑައަޅާ ހުއްޓަން މަސައްކަތް ކުރާ މީހަކަށް އެހީތެރިވެދޭން ޖެހޭ. އާއިލާގެ މީހުން އެހީތެރިވެދޭން ޖެހޭ، ރައްޓެހިން އެހީތެރިވެދޭން ޖެހޭ. ނަފްސާނީ ގޮތުން އަންނަ އުނދަގޫތައް އާދޭ ވަރަށް މަދު ބަޔަކަށް އަންނަނީ. އަންނަ ކަމުގަ ވާނަމަ ޑިޕްރެޝަން މިކަހަލަ ކަންތައް ވެސް ދޭ. ބައެއް ފަހަރަށް އެންޒައިޓީ، ބައެއް ކަހަލަ ކަންތައްތަކާ ކުރިމަތިލާން ޖެހިލުންވުން ކަހަލަ ކަންތައްތައް ވެސް އެބަ އާދޭ. އަޅުގަނޑަށް ހީވަނީ މީގަ ދެން ކުއިޓް ލައިންގެ ވެސް ވަރަށް ބޮޑު ރޯލެއް އަދާ ކުރާނެ. އަދި ޑައިރެކްޓް ކޮށްދޭނެ ހަދަން ވީ ގޮތްތައް ކިޔާދޭނެ އިމީޑިއެޓްލީ ކުރަން ޖެހޭ ކަންތައްތައް. އެހެންވެއްޖެ، އަދި މީގެ އިތުރު މުޅި މުޖްތަމަޢުވެސް މަސައްކަތް ކޮށްދޭން އެބަޖެހޭ. އެ ކުއިޓް ކުރަން އުޅޭ މީހަކަށް އެހީތެރިވެދޭން އެބަޖެހޭ. އެހެންވީމަ، އަޅުގަނޑަށް ހީވަނީ ކުއިޓް ލައިން ވެސް ވަރަށް ބޮޑު ރޯލެއް މިކަމުގަ ކުރިއަށް ގެންދާނެ. އާދެ، އަޅުމެންގެ ދެން ވަގުތުވެސް ނެތުމާއެކު، މި އަޅުމެން ފަހު ފުރުސަތެއް ކޮންމެ ބޭފުޅަކަށް ވެސް އަރުވާނެ ގޮތުން ފުރަތަމަ ހަމަ މި ވީހާވެސް ކުރުކޮށް މި ހަސަން އަޅުމެން ފުރުސަތު. އާދެ، ހަމަ އަޅުގަނޑު ދެންމެ ޑޮކްޓަރ އެ ނިންމާލި ހިސާބުން މި ފަށާނަން އިނގޭތޯ. މި ސެސޭޝަންގެ ކަންތަކުގަ ހަމަ މި އަޅުގަނޑަށް ހީވަނީ މި ރަނގަޅު ފުރުސަތެކޭ. 15 ޑިސެމްބަރު ހިނގާށޭ ޓާގެޓަކަށް ހަދަން. ދެން އަނެއް ބޭފުޅުން މި އާ އަހަރު އަންނައިރު އާ އަހަރުގެ މި އަޒުމެއް ގޮތަށް ވެސް އެކަން ކުރެވިދާނެ. އަދި އެވަރުން ނުވަންޏާ މި ރަމަޟާން މަހު ވަރަށް ގިނަ މީހުންނަށް ކާމިޔާބުވޭ. މި އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެއީ އަޅުގަނޑަށް ދެވިދާނެ މެސެޖް. ދެން ކުޑަކުދިންގެ މި ރައްކާތެރިކަމަށްޓަކާ ހަމަ ދެންމެ ފާހަގަ ކުރެއްވިހެން އަޅުގަނޑު އެންމެން ވެސް ސަމާލުވާން އެބަ ޖެހޭ ވިޔަފާރި ކުރާ ފަރާތްތަކުން ވެސް. ޑޮކްޓަރ ވަރަށް ކުރުކުރުން އިނގޭ. އާދެ، މި އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މި ދުޅަހެޔޮކަމަށްޓަކާ ސިނގިރޭޓު ބުއިމާ ދުންފަތުގެ މި ވަބާއިން އަދި ވޭޕްގެ ވަބާއިން މި ދުރުހެލިވެ ރައްކާތެރިވުމަކީ ސިއްހަތު ސަލާމަތުން ހުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އަދި މުޅި މުޖްތަމަޢުވެސް ވަރަށް ފައިދާ ކުރާނެ ކަމެއް. ދެން މި އަޅުގަނޑުމެން މިތާގަ ކުރިން ތިބި ކަމުގަ ވިޔަސް ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތުން މިއަދު މި ހިސާބަށް އާދެވިފަ ހުރީ. އެހެންވީމަ އެ ބޭފުޅުންގެ މަސައްކަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ހަމްދާން. އާދެ، މި އަޅުގަނޑު ދެންމެ ހަމަ އަޑުއިވިގެން ދިޔައީ މިކަމުގެ ބޮޑު މި ސްކޫލް ކުދިންގެ ދަބަހާ ހިސާބު ވޭޕް. މި އަޅުގަނޑު ދޭން އޮތް ޔަގީން ކަމަކީ މިކަން ހުއްޓާލަން ބޭނުންވާ ބޭފުޅުން އެ ބޭނުންވާ އެހީތެރިކަން އަޅުގަނޑު ފަރާތުން ފޯރުކޮށްދޭނެ. އަޅުގަނޑުގެ މީގަ އޮތީ ވަރަށް އިހްލާސްތެރި ނިޔަތެކޭ. އަޅުގަނޑުގެ މުޖުތަމަޢު މި ދުމުން ރައްކާތެރި ކުރުން. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އެ ބޭފުޅުން ބޭނުންވާ ހުރިހާ އެހީތެރިކަމެއް ފޯރުކޮށްދޭނަން. ވަޒީރު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ހެލްތް އެޖެންޑާގަ ނޫނީ މެނިފެސްޓޯގަ ވަރަށް މުހިއްމު ކަމެއް ދީފަ ވަނީ ޕްރިވެންޓިވް ހެލްތް ކެއާ. އޭގެ އެންމެ ކޮމްޕޯނެންޓެއްގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ ޕްރިވެންޓް ހެލްތް ކެއާގެ މި ބޮޑު ޕްރޮގްރާމެއް މުޅި ރާއްޖެއަށް ރޯލް އައުޓް ކުރުމުގެ މަސައްކަތް ހެލްތް މިނިސްޓްރީގެ ބެލުމުގެ ދަށުން ސަރުކާރުން ފައްޓަވައިގެން ކުރިއަށް ގެންދަވަނީ. އެހެންވީމަ މި އަޅުގަނޑު މިކަމުގަ މިހާރުވެސް ދިވެހި ރައްޔިތުން އަޅުގަނޑުމެންނަށް ދެމުން ގެންދަވާ އެއްބާރު ދެވުމަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް މި ސަރުކާރުގެ ނަމުގަ ދިވެހި ރައްޔިތުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން ބޭނުން. ދެންމެ ޑޮކްޓަރ އެ ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެންނަށް މިއަދާ ހަމަޔަށް މި ހިސާބަށް މި އާދެވިފަވެސް މިވަނީ ވަރަށް ގިނަ ރައްޔިތުން، ޚާއްޞަކޮށް ސްކޫލް ކުދިންގެ ބެލެނިވެރިން ވަރަށް ބޮޑަށް މިކަމަށް އެއްބާރުލުން ދެއްވާ، އެބޭފުޅުން މިކަން ކޮށްދެއްވުމަށް ދައުލަތުގެ ސަރުކާރުގެ އެދިގެން ކުރެއްވި ބުރަ މަސައްކަތުން ހަމަ ރައްޔިތުން އެ ދެއްވާ އެއްބާރުލެއްވުން ތަކުރާރުކޮށް ޝުކުރު ދަންނަވަމުން ރައްޔިތުން މި އަޅުގަނޑުމެންނާއެކު ތިއްބެވި ކަމަށް ވާނަމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި އުނދަގޫ މަރުހަލާއިން އަރައިގަނެވޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑުމެންނަށް އެބައިން. އަޅުގަނޑު ނިންމާލަމުން ހަމަ ދިވެހި ދައުލަތުގެ އެންމެ އިސްވެރިޔާ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ މި މުހިއްމު އުނދަގޫ އެހެންނަމަވެސް މުހިއްމު ނިންމެވުން ނިންމަވާ ދެއްވި ކަމަށްޓަކާ ހެލްތު ދާއިރާ ހިންގުމާ ޤާނޫނީ ގޮތުން ހަވާލުވެ ހުރި އެންމެ އިސް މީހެއްގެ ހައިސިއްޔަތުން ވަރަށް ވަރަށް ބޮޑަށް، ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ރައީސަށް ޝުކުރު ދަންނަވަން ބޭނުން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހުރިހާ ބޭފުޅުން ވެސް މި ޕެނަލް ޑިސްކަޝަންގެ ބައިވެރިވެވަޑައިގެން ތި ހިއްސާކޮށްލި މައުލޫމާތަށްޓަކާ. އަދި ދަފަރާ އަދާ މާދަމާގެ ޖީލު ދުންފަތުގެ ނުރައްކަލުން ސަލާމަތްކުރުމަށް މި ޝިޢާރުގެ ދަށުން، މި ޞިއްޙީ ވުޒާރާއާ އަދި ގުޅުންހުރި ފަރާތްތަކުން މި ކުރާ މަސައްކަތްތަކާ ގުޅޭގޮތުން ހަމަ މި ޕެނަލް ޑިސްކަޝަންގަ މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމުގެ އުއްމީދުގަ، ޕެނަލް ޑިސްކަޝަން ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.